เมื่อเถิงเวลาก็เข้าสู่รายก๋านเนาะ ก็ตี้จริงก็ลุกมาตั้งแต่ตี 1 ป๋าย เปิดเพลงไปต๋ามระบบอินเทอร์เน็ตไป ฟังตุ๊ลุงทองไป เวลาเปิ้นจบนะ อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เปิ้นก็ตัดสัญญาณเอาเพลงเก่า อมตะนิรันดร์กาล ย้อนยุค สมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาวเนาะ ฟังแล้วก็ม่วนอกม่วนใจ๋นะ ทุกคนตี้มีเสียงเพลงอยู่ในหัวใจ๋ เพลงดลใจ๋กั๋นตังนั้นเนาะ ก๋านทูนเขา เมื่อว่าเถิงเวลาตุ๊ลุงก็ตัดสัญญาณเข้าสู่รายก๋านสัพเพเหระ มาอู้มาจ๋ากั๋นต่อไปนะ ก็มาปบกั๋นเป๋นเจ๊าตี้สองเนาะ ศรัทธาป้อออกแม่ออกตังหลาย บางคนก็ตื่นจื้นขึ้นมาแต่เมื่อตี 2 ตี 1 ป๋าย ตื่นแล้วมานอนบ่หลับนา ศรัทธาเนาะ ตุ๊ลุงก็ตั้งเวลาไว้ตี 1 ป๋าย 9 นาทีตึงตื่นละ เพราะว่าบ่ตื่นก็จ๋ำเป๋นตื่นนะ นาฬิกามันติ๊ดๆ ติ๊ดๆ อยู่หั้น จ๋ำเป๋นลุกขึ้นมา วันนี้รายก๋านเฮาโลนี่ ต้องมาฮับผิดชอบหน้าตี้ ธรรมะคือหน้าตี้ ตุ๊ลุงก็มาล้างหน้าล้างต๋า อาบน้ำอาบหนองเอ้ยกะ แล้วก็มาเปิดมิก เปิดคอม เปิดสถานี เปิดเพลงไปอยู่เลยๆ แล้วก็ฟังตางแอป ฟังตางแอปอ่องแอ ฟังตุ๊ลุงทอง เปิดต๋อนนั้นนี่ก็เปิ้นสวดมนต์อยู่ ก็แล้วว่าเวลาตุ๊ลุงจะออกอันนี้ อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เปิ้นตึงฮู้ใจ๋แล้ว เปิ้นตึงเอาสวดมนต์เอาออกเจ๊าหื้อหน่อยนึ่ง แล้วก็เอาตุ๊ลุงทองออกเจ๊าหื้อหน่อยนึ่ง แล้วก็จะได้ฟังเพลงกั๋นหลายๆ หน่อยนะ ศรัทธาเจอก่อมเดี๋ยวนี้นะ อาจ๋ารย์พระครูเปิ้นก่ำลังจะไปหยิบหลับเนาะ เปิ้นถ้าเกาะเกี่ยวสัญญาณตุ๊ลุงก่อนนะ เถิงจะไปหลับนะ ศรัทธา เป๋นอย่างอี้อะ ทุกวันน่ะเปิ้นอู้ตุ๊ลุงนะ เปิ้นเป๋นห่วงรายก๋านเปิ้น เปิ้นฮับผิดชอบเนาะ อันนี้นะ โอ้ ก็ต้องขอขอบคุณ แต่เปิ้นจะประกาศเนาะ จะประกาศตี้เปิ้นจะรื้อเสาเก่า ตั้งเสาพาวเวอร์ใหม่ บึดก่อน วันนี้นี่เปิ้นจะปิดสถานีเนาะ 8 โมงเนาะ ศรัทธาเนาะ 8 โมงของเดือนสิงหา เดือนวันสุดท้าย วันตี้ 31 เนาะ สิงหาเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ก่อนตี้จะอู้กั๋นไปนักไปหลาย ตุ๊ลุงก็จะมานำไหว้พระเกิ่นเนาะ ลงไปลุกมาเตอ มันเจ๊าอยู่นอนอยู่หื้อตี้นอนหั้นเกิ่น นอนอยู่หั้นเนาะ ถ้าจะไหว้พระตวย จะอันออกปากอี้ก็จะว่าดังหื้อ คนข้างเคียงลูกหลานเขา เขาไปเยียะก๋าน ไปเขาหลับเขานอนนะ ว่าในใจ๋ก็ได้เนาะ ว่าในจิตในใจ๋ หรือว่าเฮาอยู่คนเดียวดูต่างว่าก็ว่าไปเต๊อะเนาะ อ้าว ลงบางเขาเนาะ ลงโอนนะ แม่บุญพินเขาไหว้เนาะ เข้าเฝ้าพระเจ้า ตุ๊ลุงจะนำไปก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุต ตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัฏฐวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหนำสวดมนต์เนาะ สวดมนต์เปื้อความปิ๊นสิริ ปิ๊นมังคละ ปิ๊นมงคล กับตนกับโตกับครอบกับครัวหมู่เฮาเจ้าข้าตังหลาย ขอพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้มาปกป้องคุ้มครองฮักษาวัดวาอาราม ตลอดเถิงครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรเจ้า จุตนจุตองค์ อยู่กับวัดกับวา มีสะหลีตีฆา อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จา เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ไปยาวนานเสี้ยงจิรัติกาล ยาวนานยาวะชีวัง เป๋นเนื้อนาบุญศรัทธาได้กราบได้ไหว้ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของป้อออกแม่ออกศรัทธาเน่อ ศรัทธาก็เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำ กิ๋นน้ำลงเน่อ เป๋นตี้ฮักเคารพนับถือของลูกหลานตันเต้านะ เป๋นคนตี้ว่าอู้ม่วนจ๋าหวาน ปิยวาจา บ่จุ่มบ่ส่ามบ่แซม บ่เป๋นปุ๋ยเหล็ง เนาะ กับลูกกับหลานกั๋นต่อไปเน่อ ขอเป๋นก๋ำลังใจ๋คนตี้เปิ้นอยู่กับตังกับเต๊งนะ ฟังน้ำฟังธรรมกั๋นไปใจ๋ๆ เน่อลุงเน่อ ไปไหนบ่ฮอดบ่เถิงก็อยู่กับวัด ไหว้พักผ่อนเนาะ อันนี้เปิ้นเรียกว่าไหว้พักแล้ว ป่อยลูกป่อยหลานเขาเยียะไปเนาะ ป๋นก๋ำลังใจ๋หื้อป้อก๊าแม่ขาย เป๋นปี้เป๋นน้องตุ๊ลุงก็ดี น้านุงสุงซองลูกหลานตุ๊ลุง เปิ้นเป๋นป้อก๊านายขาย วณิจจาพาณิชย์เนาะ เก็บเอาอันไปจ่ายกาดซื้อโคไต่ไปขายตังเหนือ เปิ้นอยู่ได้เฮาอยู่ได้นะ บ่ก๊ากำไรเกินโคนนะ เอากำไรเล็กๆ น้อยๆ เอื้อเฟื้อเผื่อแผ่ยุคนี้สมัยนี้เนาะ ก็จุนเจือกั๋นไป ก็ก๊าแม่นขายหมาน หิมาก๊าได้ ขึ้นล่องตองเตียวไปเหนือไปใต้ไปใก้ไปไก๋ ไปกับรถลาโยดยานพาหนะ ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยเน่อ ทุกตารางกิโลเมตรของก๋านเดินตาง ไปตางบกตางเฮือตางหนบุญอากาศเนาะ ไปสู่จุดหมายปลายตางโดยสวัสดิภาพโดยปลอดภัย ต่อไปก็เอิ้นเอ่ยไปตางสถานีตี้เปิ้นมีบุญคุณกับหูของเฮาตังหลายนะ ถ้ามีเปิ้นก็เกี่ยวสัญญาณไป เฮาก็จะบ่ได้ฟังกั๋นเนาะ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุ วิสุวัฒน์ วรกิจโจ เนาะ ต้านผู้อำนวยการเฮานะ เปิ้นก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย กราบขอบคุณในเมตตาธรรมอาจารย์เน่อ สถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ โดยมีเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์นะ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนาเน่อ โดยมีเมตตาบารมีธรรมตุ๊ปี้เจริญ โชติธัมโม รักษาการเจ้าอาวาสวัดสันโค้งนะ เปิ้นก็เกาะเกี่ยวสัญญาณไป ขอบคุณเน่อ ปี้น้องตางเมืองฝางก็ฟังกั๋นนักกั๋นหลาย แม่อาย ไชยปราการ แม่ก็ตางอำเภอฝาง ฟังกั๋นนักกั๋นหลายเน่อ ตางฝางนะ เปิ้นโทรกั๋นมา ก็โทรกั๋นมาเต๊อะเน่อนะ ปี้น้องเมืองฝาง ปู๊นเนาะ 12 กันยาไปปะกั๋นนะ สถานีวิทยุเนี่ย 89.50 บ้านทุ่งเรดิโอ สันป่าตอง ป้ออุดม นี่เปิ้นฮับ 5 โมงบ่แก่เนาะ แล้วแลงก็ 3 โมงเถิง 4 โมงนะ แลงบึดนะ เปิ้นถวายเวลาหื้ออยู่ สถานีวิทยุแดนดินถิ่นล้านนาเน่อ ซึ่งก็โดยมีคุณรุจิสมบัติ เงาคำนะ เปิ้นเป๋นเจ้าของสถานี โอ้ วันนั้นเปิ้นก็มาเป๋นอันต๋ากล้องตวยเนาะ จิตอาสานะ ตี้เฮาไปปู๊นน่ะ ตี้ไปเวียงแหงน่ะ ไปจอดตี้ปั๊มน้ำมัน ปตท. ก็มานั่งอยู่ตางใต้รถ ไปแจกเบอร์หื้อกับรถตู้ต่างๆ เอา เปิ้นเอาผ้าเคนโหตุ๊ลุง เพราะบ่ฮู้จักอะ เป๋นว่าเปิ้นเป๋นเจ้าของสถานีเน่อ แดนดินถิ่นล้านนา 103.50 เปิดฮับตั้งแต่ตี 3 เถิง 7 โมง ศรัทธา ต้องขอบคุณเน่อ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง แล้วก็สถานีวิทยุ 106.25 มนต์เสียงธรรมจากแม่แจ่ม มนต์เสียงธรรมนี่อยู่แม่แจ่มปู๊นเน่อ โดยเมตตาบารมีธรรมของเมตตาพระครู หลวงพ่อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ หลวงพ่อตั้งสถานีมาเป๋นเวลาเมินจ๊าแล้วเนาะ ขอบคุณตังปี้อุทัย ตังสองอุทัยตวย เปิ้นก็เกี่ยวสัญญาณไป ปี้น้องตังแม่แจ่มก็ฟังตั้งแต่เวลานี้ไปนะ ตั้งแต่ 3 โมงเป๋นต้นไปนะ 98.75 คลื่นธรรมะเพื่อชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเนาะ ท่านเจ้าอาวาส ท่านชวาลิต ชยวังโส เปิ้นก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็คลื่นใหม่เฮานี่เปิ้นเปิดตี 4 ปู๊นเนาะ ตี 4 ก็ว่าก็แหะ คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ น่านฟ้าเรดิโอนี่ตั้งอยู่ เปิ้นเริ่มเ เปิดตั้งแต่ตี 4 ไปนะ เถิง 7 โมงปู้นนะ ทุกวัน ครอบคลุมไปหลายพื้นตี้เน่อ บ่ว่าจะเป๋นอำเภอเมือง อำเภอแม่ริม อำเภอสันทราย อำเภอดอยสะเก็ด อำเภอสันก๋ำแปง อำเภอสารภี หางดง สันป่าตอง แม่วาง อำเภอเมืองลำพูน เป๋นบางพื้นตี้ ดอยหล่อก็ฟังได้อยู่พ่องนะ วันพูกนี้ถ้าว่าเปิ้นยุติก๋านกระจายเสียงจาก 104 เฮาก็จะเอา 101 เนี่ยนะ เป๋นแม่ข่ายนะ ตังในเมืองฟังได้เน่อ ตังในเมืองฟังได้ ตังป่าแดด ตังบ้านแม่พิมพ์เขาปู้นนะ บ้านแม่โนนเขาปู้นนะ ฟังได้หมดอะ ครอบคลุมมาเถิงแม่วางไปดูนะ 101.75 น่านฟ้าเรดิโอนะ แล้วก็ขอบคุณตังฟังตังระบบอินเทอร์เน็ตก็ดี ตังแอป ตังออนไลน์ หรือว่าตังยูทูบของวัดฝายหินก็ดีเนาะ เปิ้นตึงฟังย้อนหลังได้นะ ศรัทธา ฟังย้อนหลังได้ มันก็ดีไปทั้งแบบนี้นะแต๊ แต่ว่าเฮาบ่ได้ฟัง หลับลืมตื่นก็บ่ได้ฟัง เอาไปฟังย้อนหลังได้ วันนี้หลังจากมาปบมาปะกั๋นแล้ว ศรัทธา เป๋นวันศุกร์เน่อ ศุกร์เอาเหล้า เสาร์ก็เอาหน่วย พูกก็วันเสาร์แล้วนะ วันสุดท้ายของเดือนกรกฎาเน่อ ศรัทธาญาติโยมตังหลาย เดือนนี้ก็จะผ่านไป ผ่านไปแถมเดือนนึ่งก็จะเป๋นเดือนสิงหาวันพูกนี้แล้วเนาะ วันนี้ก็จะเป๋นเดือนสุดท้ายของ วันสุดท้ายของเดือนสิงหา 31 นะ กรกฎา ขอบคุณเน่อ ศรัทธาตี้เปิ้นฟังกั๋นนักกั๋นหลาย บางท่าน บางคนนี่เปิ้นโทรมาแต๊น โทรมาหลังไมค์ก็มีนะ โอ้ เต็กมือปอแป๊บ ตุ๊ลุง มันบ่ตันเปิ้นนี่นะ ก็บ่เป๋นหยัง แต่ว่าตุ๊ลุงว่างก็ฮับนะ ก๋างเว้ยก๋างวันนะ โทรมาได้ ตุ๊ลุงก็ตึงบ่ได้ไปไหนเนาะ อยู่กับวัดกับวา ก็ขอบคุณตังปุ้น ตังปัง ตังในเมืองเนาะ ปูชนียบุคคล บ่ว่าจะเป๋นป้อครูสมบูรณ์ กันทปา ป้อครูวันลบ นามวงศ์พรหม เนี่ย ป้อครูโอน แม่แตง ถ้าจะซุมฟังก็อยู่จ้า ป้อครูโอนนี่เปิ้นฟังนะ ปี้หนานเจ็ดสีเขาก็ดี เนี่ย แล้วก็ตังป้อครูบุญธรรม ชัยกาดเขา ป้อไล ป้อไลนี่อยู่ปุงชัย บ้านปุงโล บ้านของอาจ๋ารย์ป้อครู ป้อครูเนาะ ปี้ครู อ้ายครูก็ได้ ไพบูลย์ หมอศาสตร์นี่ แล้วก็ตังป้อหนานสุนทร บุญญาสิงห์ โตยปี้น้องบ้านหนองสลี อดีตป้ออาจ๋ารย์นะ เปิ้นก็ฟังตลอด ปี้อ้ายไต้โหเฮาตวยเน่อ อ้ายจง กันทวงศ์ก็ดี อยู่ตังน้ำดิบเหนือนะ อ้ายวิสิทธิ์นะ ดุสิตนี่เนาะ วิสิทธิ์ ตังน้ำดิบหลวงก็ดี ป้อกาผ้า ป้อกำนันศรีเหมือนเขาตังน้ำเล็ด น้ำลัดนี่ตวยเนาะ แม่ใจ๋เขานี่นะ ตังสายใต้ แม่จันดงพรหมเขาตังปูนก้าเนี่ย แต่ว่านี่ป้อศรีวรรณเนี่ย แม่แต่โทรมา เอ๊ะ แม่แต่นี่เป๋นบ้านแม่สมคิดเขานะก้า ตี้ลูกเปิ้นเป๋นด็อกเตอร์ เป๋น ผอ. เป๋นด็อกเตอร์ ป้อศรีวรรณนี่เปิ้นว่าเป๋นคนยองเหมือนกั๋นนะ เปิ้นเป๋นเพื่อนเดียวกั๋น ตึงอัน อ้ายจงเขา ป้อจงเขานี่นะ เปิ้นก็โทรมาฟังตลอดเลยเหรอ บ่ว่าจะเป๋นป้อหลวงอนันต์ อินตะปันเขา ตาหล่อก็เดี๋ยว ตาหล่อนี่เปิ้นโฆษณาเนี่ยนะ ปุโตเปิ้นมีโอท็อป โมงแห้งนี่กะ โมงอบแห้ง ก็ฟังกั๋นไป ไหว้สาบารมีธรรมอาจ๋ารย์ ต้านพระครูใบฎีกาประเสริฐ ปัสสันโนเน่อ วัดดอยสุเต เปิ้นจะฟังก็อยู่ฮะ เดี๋ยวนี้เนาะ อ้ายโหน่ง อภิญญา นักร้องนะ ถ้าจะฟังก็อยู่ ไปลืมเน่อ ใบฎีกาประเสริฐ ตุ๊ปี 12 ไปปะกั๋นปู้นเน่อ ปากั๋นไปอย่างเขาแล้วอีกอะ ปู้นน่ะ ตี้วัดดอนจั่นเน่อ ปาอ้ายโหน่งไปตวย นักร้อง หลวงต๋ามูล ตำปูนเฮาเน่อ หลวงต๋ามูลหนองเจริญนะ เปิ้นมอบธรรมมาหื้อตุ๊ลุงหลายอย่าง อันนี้หนองเจริญอยู่หนองป๋าสวายบ้านโฮ่ง ต้านพระครูสุทัศน์เขา ต้านนันชโย วัดดอยแดนก็ดี ป้อดุลเขา ป้อสมคิดเขานะ ตำปูนน่ะ แม่จ๋ำปี แม่จ๋ำปีนี่อยู่ตุงปู่แดงเนาะ แล้วก็ไหว้สาบารมีธรรมอาจ๋ารย์พระครูสังฆรักษ์สมบัติ อภิรัมมณีโยนะ เปิ้นอยู่วัดเหล่ายาวใต้นะ เหล่ายาวใต้ก็มีคนฟังหลายนะ ฟังกั๋นนักนะ ตังแม่สังวาลย์เขา แม่นงลักษณ์เขานี่หลาย ฉะนั้นก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย เอา ทักทายกั๋นไปเป๋นตี้เรียบร้อย ต๋อนนี้ไปตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลายเนาะ อันนี้มาว่าแถมกำนึ่งเกิน ก็เป๋นกำบ่าเก่านะ ศรัทธาญาติโยมตังหลาย เป๋นกำบ่าเก่าเล่าไว้มีหยังพ่อง ก็ตุ๊ลุงก็สรรหาเป๋นก๋านค้นคว้านะ ค้นคว้าหากำอู้กำจากำดีกำดักเนาะ กำตี้ว่ามาสอนกั๋นนะ เอามาอู้เสนอแนะ หื้อศรัทธาได้ฟังกั๋นนะ เปิ้นก็ว่าลูบหน้าก็มาปะฮูดังนะ ฮูดังแลหน้าแลสังนี่นะ มันสำคัญเหมือนกั๋นหมด อายตนะภายในภายนอก ภายนอกต๋า หู จมูก ลิ้น กาย ใจ๋ ต๋า ปิ้นใหญ่ในก๋านดู หูปิ้นใหญ่ในก๋านฟัง ฮูดังปิ้นอันใหญ่ในก๋านดมกลิ่น ลิ้นนี่ปิ้นใหญ่ในก๋านลิ้มรส ลาบจะลำจะขมอยู่ตี้ลิ้นหั้นเนาะ คันลิ้นสัมผัสนั่นนะ โอ้โห ลิ้นนี่ใจ๊บริก๋ารหลายอย่างนะ ปากเนี่ย หมู่อื่นเปิ้นมีสองหมด ฮูดังก็มีสองฮู หูก็มีสองใบ ต๋าก็มีสองแก่น แต่ปากนี่มีปากเดียวเนี่ย ศรัทธา จ่อหว่อฮูวายเนาะ กิ๋นก็อันเนี้ย ปากก็อันเนี้ย นี่ มันมีนี่หมดอะ เพราะฉะนั้น ปากนี่ตึงมีอย่างเดียว แล้วก็มันมีหลายอย่างเนาะ ในปากเขาก็มีลิ้น ลิ้นก็สำคัญในก๋านลิ้มรส คันเฮามีลิ้นเนี่ยอู้บ่ได้โด คันคนว่าลิ้นไก่มันแส้นนี่ก็เปิ้นว่านั่นแหละ ลิ้นไก่มันแส้น เปิ้นว่า เฮาฟังบ่ค่อยฮู้เรื่องนะ มันมีโดเนาะ ศรัทธา คันลิ้นไก่มันแส้นไก่นะ คันเฮามีลิ้นเนี่ย อู้บ่ฮู้เรื่องเนาะ ศรัทธาเนี่ย แบะ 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 น้ำใจ๋ อันนั้น ศรัทธา ลิ้นนี่มีสำคัญตางลิ้มรส ลิ้มรสนะ รสอาหารเปรี้ยวหวานมันเค็ม แล้วก็มันดัดไปตางปากตวย ลองผ่อลอ ลองปากผ่อลอ และยายพร ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ ตื่นแล้วก้า ลองปากผ่อลอ ก็นะ อู้ฮอดมีลิ้นเนี่ย มันไปเป๋นกำหมดเนาะ ลิ้นนี่สำคัญนะ ลิ้มอาหาร ลิ้มรสก็ได้ แล้วก็ อันปากก็ต้องใจ๊มันน่ะ นะ ฮูดังซ้ำสำคัญกับตั๋วนึ่งในธาตุลม นึ่งในธาตุสี่ คันธาตุลมมีแล้ว ลมหายใจ๋มีไปมีเด้ อันมันก็ไปอยู่ได้เนาะ ปากก็เหมือนกั๋น ปากนี่เปิ้นเอาไว้สองอย่าง เอาไว้กิ๋นกับเอาไว้อู้ อู้หื้อเปิ้นฮักยากนักจักหวัง กั๋นอู้หื้อเปิ้นจังกำเดียวก็ได้ ศรัทธาญาติโยมตังหลาย ปากนี่นะ จะหื้อเปิ้นฮักกั๋น จะหื้อเปิ้นจังกั๋น จะหื้อก๋ำลังใจ๋กั๋น หื้อความท้อแท้กั๋น มีในปากเนี่ยเนาะ อู้ม่วนจ๋าหวาน อู้แล้วก็หื้อเปิ้นฟังแล้วเปิ้นหื้อไปปฏิบัติเนี่ย กำอู้กำจ๋า มันมีหื้อตี้ปากนี่หมดอะนะ เอาไว้กิ๋นข้าวอาหารอันใดมันลำก็อยู่ตี้ปากเนี่ย อยู่ตี้ปากเนี่ยนะ ศรัทธา เขี้ยวก็มีความสำคัญ ทันตะไอ้น่ะเนาะ แม่นนะกะ ทันตะเขี้ยวอะเนาะ ผมขนลิ้น ผมขนลิ้น อย่างนี้น่ะ เขี้ยวนี่ทันตะโด เอาไปว่าอันหยังนะ เขี้ยวนี่ไว้บดอาหาร ศรัทธา เอาไว้เคี้ยว เขี้ยวมันหล่อน เขี้ยวมันคอนไปก้าจะได้ นี่ แต่ว่าลูบหน้าปะฮูดัง ว่าไปเถิงอายตนะตึงหมดอะ อ้าว ลูบหน้าปะฮูดัง คือลูบหน้าปะจมูก หมายความว่าจาใด ก็หมายความเถิงว่า ทำอะหยังไปแล้ว ลงไปแล้ว ก็ยังมีสิ่งตี้มันยังเกรงใจ๋อยู่นะ อย่างตี้ว่าเปิ้นไปคุมงานเนี่ยเนาะ ปอหลวงก็ดี ผู้จ้วยก็ดี แล้วก็อัน อปพร ก็ดี ละอ่อนเขาตี๋กั๋นน่ะ เขาตี๋กั๋นน่ะ หมอนั่นมันบู๊เปิ้นน่ะ มันย้ำยับมันน่ะ มันเป๋นลูกผู้จ้วยอะ ลูบหน้าปะฮูดังเนี่ยนะ ประมาณนั้นน่ะ ศรัทธาเนาะ โอ้ ก็ไปเย้งเปิ้นเนี่ย มันไปบู๊เปิ้นเนี่ยนะ ย้ำยับอะ ลูบหน้าปะฮูดัง ก็หันแก่ปอมันน่ะ แต่มันจะหื้อก็บ่ดีอะ ก็มันเป๋นลูกเกรงใจ๋นี่นะ เกรงอกเกรงใจ๋มัน ปอมันก็ดีแต๊ดีว่า ก็ลูกมันยังมาอันธพาล ทำตั๋วเลวๆ เนี่ย ลูกเปิ้นทำตั๋วเลวๆ ปอเปิ้นดี มันมีนะ ศรัทธาญาติโยม บางคนเนี่ย ลูกเจ้าคุณมุนนาย ลูกตำรวจทหาร ลูก ผอ. เนาะ สมมุติน่ะ ผอ. เนี่ยเปิ้นก็ดีแต๊ เปิ้นเป๋นครู ครูตึงสอง ตึงโผตึงเมเป๋นครู ลูกเกิดออกมาน้ำ เปิ้นว่าอันนี้ ลูกไม้มันหลุน อันเนี้ยไก๋ตุ๋น ลูกปฏิบัติต๋าม ลูกทำมาเลเทเมา เป๋นเด็กแว่น คบหมู่คบฝูง อี้ก็มีนะ ศรัทธาญาติโยมตังหลาย นะ ลูบหน้าปะหูดัง เป๋นลูกตี้เกรงใจ๋เปิ้น ก็อัน หมายเถิงทำอะหยังลงไปแล้วก็ยังมีสิ่งตี้ยังเกรงใจ๋ขวางไว้อยู่ หรือจะใจ๊อำนาจลงไป ลงโต้ษผู้น้อย แต่ก็มีสิ่งนึ่ง มีสิ่งนึ่งสิ่งใดตี้มีอำนาจกว่า ปกป้องเอาไว้ นี่ ปกป้องเอาไว้ จะทำหยังก็เกรงอกเกรงใจ๋ บ่สะดวกนัก อันนี้นะ อันนี้ก็เป๋นก๋านตี้ว่าเกรงอกเกรงใจ๋ ลูบหน้าปะหูดัง ลูบหน้าปะหูดังเว้ย นะ ก็เลยตึกไอ้ตี้หั้นเอาเนาะ ต่อไป แต่ว่านี่มันแลงตุ๊ลุงเอาธรรมนั้นมาเล่านะ ลักษณะของคนเฒ่าเหมือนกั๋นเน่อ แต่ว่านี่นะ เอาหยังมาเล่า ก็เอาอันนั้นก็มาเล่าอะ เดี๋ยวกั๋นเน่อ ลืมได้นะ หังแม่แดงไปกะฮะ เดี๋ยวกั๋นเน่อ เอาเรื่องคนเฒ่า เพราะว่าลูกหลานสอนคนเฒ่า ลูกหลานนะ สอนคนเฒ่า แต่ว่าอันตุ๊เจ้าสอนศรัทธาเนี่ย ลูกหลานสอนคนเฒ่า ตุ๊เจ้าสอนศรัทธา เดี๋ยวกั๋นเน่อ อันนี้ตุ๊ลุงทำ อันนี้เนี่ยตุ๊ลุงมาขี้ลืมนะ ลำเลงเวลานะ ก็เป๋นเปิ้นสายหนังเนี่ย ม่วนหนึ่ง ม่วนสองเนี่ย ม่วนสามมีไหนอะ สอห้ามปะละ คนเฒ่า อันนั้นก็ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเตื้อเล็กเตื้อน้อย ฟังกั๋นไป มีกำพังเพย กำหยังต่างๆ โอ้ ตุ๊ลุงก็จดไว้จันหลายแล้วเนาะ เวลา 2-3 ปี๋ก็วางกำ มันไปเถิงยามใด เหมือนนั้นตุ๊ลุงก็เอาวาง มันกึ๊ดผ่อลอศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ดีใจ๋นะ บ่ใจ้ว่าบ่ดีใจ๋ ตึงมื้อตึงวันนี่นะ ก็ติ๊ดไหนตุ๊ลุงออกกี่เตื้อ เปิ้นวันนึ่งนะศรัทธา ติ๊ดไหนเปิ้นมาออกวันเดียวอะเนาะ ตุ๊ลุงนี่ตั้งแต่วันพัด แลงวันพัดเนี่ย วันศุกร์ แลงวันศุกร์ แล้วก็วันเสาร์แถมวันน่ะเนาะ ห้ากะกั๋นเนาะ แต่ก็อันแบ่งฮับแบ่งสู้นะ ศรัทธาก็จ้วยกั๋นนี่เนาะ จัดรายก๋านร่วมกั๋น ตุ๊ลุงก็จะสรรหาค้นคว้า เป๋นก๋านบริหารสมองตวยนะ ก็อันสมองมันจะเสริมศรัทธาเนาะ สมองมันจะเสริม ปะแล้วศรัทธาญาติโยมตังหลาย ว่านี่มันได้สรุปสักกำว่าเรื่องคนแก่คนเฒ่า แก่อย่างมี เปิ้นว่าแก่อย่างมีอัน แก่อย่างมีคุณค่า ชราอย่างมีคุณภาพ บ่ใจ้ว่าเฒ่าบ่ดอกบ่ดาย อันนี้กำก่อนนี่เปิ้นก็ว่าเฒ่าเหนียวหูหวายนะ เฒ่าเหนียวหูหวาย เฒ่าดายดอกนะ เฒ่าแดดดายดอก อันนี้เปิ้นว่าเฒ่า เปิ้นว่าบ่กิ๋นบ่ใจ๊เตื้อ แต่มันจะมีบ้านเฮาเมืองเฮา ศรัทธา เฒ่าเหนียวหูหวายนี่มันก็ หวายนี่มันมีความอดความทนนะ ศรัทธาเนาะ อันนี้แท้ดีนะ เอาไปผ่อลอ ราชทัณฑ์ก้าเนี่ย ตี้เปิ้นแป๋งอะ เปิ้นแป๋งตั๋งนั่งตั๋งนอนทำด้วยหวายตังนั้น ศรัทธาญาติโยมตังหลาย หวายนะ เปิ้นทำด้วยหวาย เปิ้นว่าเอามาแก๋งก็ได้ครับ หวายตี้มันขมๆ น่ะ บ่ใจ้กา หัวหวายเนี่ย บ่ใจ้ แก๋งหัวหวายน่ะ หวายนี่เหนียวนะ เปิ้นเอาแป๋งซ่าลอม เอาแป๋งหยังก็ได้ เอาขาด เอามัดหยัง เปิ้นเหนียวเนาะนะ เอาเข่นคนจะได้ละอ่อนนะ แต่ก่อนขะโยมนะ โดนหวายนะ หวายลุงหลังนะ แก่เหนียวหัวหวาย แก่ได้ แก่แดดได้ดอก แก่บ่ดอกบ่ดายนะครับ เพราะว่าเนาะ แก่ยุก แก่หยอกลูกหลาน นี่ แก่หยอกลูกหลานก็อยู่กับลูกหลานน่ะ เปิ้นจวนไปวัดก็กับบ่าหลานเนี่ยเหาะ นี่ แก่หานแต่ป๋าเนี่ย ซอลาเน่อกั๋นเนี่ย ว่าเนี่ยเนาะ ตี้ตุ๊ลุงติดนะ ไปลาเน่อลาสัตว์ตี้อันแพะในป่าเลิกๆ นั้นนะ ศรัทธา มันได้นะ ซำเตื้อนะ ผีแพะผีป่าเปิ้นมีเน่อ ซำเตื้อไปหันหมู่เดียวเป๋นเก้งเป๋นกวางก็มีนะ ศรัทธา เนาะ จังมีนะ เอ้า ไปเถิงป่าเลิกๆ นะ แล้วแยกย้ายกั๋นบ่า ตอนบ่า ตอนหมูอะ ไปเซาะหาหมู เซาะกวาง เซาะฟาน ก็เดียวหันหมู่นั้นตะคุ่มตะคุ่มนะ ปวดหันหมู่เดียวกั๋นเป๋นสัตว์อะ ยิงเข้าไปก็บังเบะบังเลยนะ โอ๊ย ว่ามันจะอันเป๋นหมูสักกำนี่ เป๋นหมูเดียวกั๋นอี้ก็มีนะ นะ ผีมันอำนะ เพราะว่านะ แก่ว่าแต่กิ๋นเนี่ย ตึงกิ๋นติ๊กๆ อะนะ แก่ปู่พราหมณ์แล้วเนี่ย ปู่พราหมณ์นี่กิ๋นติ๊กๆ กิ๋นยังบ่เหลือนะ เปิ้นว่ากิ๋นติ๊กๆ ปู่พราหมณ์มันว่าเฮ้ยก่อ ของ มันว่ามีหั้นกำนะ ปู่พราหมณ์จูจกนะ ต๊องแตกดีกว่าของเหลือ ไอ้กำว่า มันตึงบ่ห่วงปี้ห่วงน้อง ต๊องแตกดีกว่าของเหลือนะ ต๊องแตกแต๊ก่ะนะ อย่างวันนั้นตุ๊ลุงหันอาจ๋ารย์อนาลัย อนาลโย เปิ้นถ่ายคลิปหื้อผ่อนะ ยุงตวยนะก็กิ๋นแต๊กิ๋นว่า กิ๋นข้าวกิ๋นข้าว มันมีความปอเหมือนกั๋นเน่อ มันดูดเลือดเปิ้นนะ เอาจ๋นต๊องแตกต๋ายอะ เออ ใผหันผ่อในคลิปนั้นนะ อาจ๋ารย์อนาลัย อนาลโย ตุ๊ปี้หลวงสมปาน เจ้าวัดหนองเงือก เปิ้นเอามาถ่ายบอก อันนี้ ความพอของสัตว์ก็ไม่มีเหมือนกั๋น เออ ดูดเลือดเปิ้นจะบ่ต๊องแตกนะ แก่ว่าแต่กิ๋นนะ แก่บินค้างคาว นี่ แก่บ่าเป้าเปิกหนา แก่บ่าเป้าเปิกหนานี่ บ่าเป้านี่ดีนะ หน่วยมันเนี่ย ปุยเป้านี่นะ สาระ เปิ้นเอามากอบลำไย เปิ้นซื้อเปิ้นขายกั๋นนะ บ่าเป้านี่นะ เปิกเปิ้นนี่นะ ปุยบ่าเป้า เอามากอบลำไย กอบไม้ กอบตอก เอามาขัดขี้ไค ขัดหม้อ ขัดไห ขัดขี้ไคก็จะดีนะ เออ โกกมันก็มาแป๋งน้ำบวย แป๋งสีสะล้อ ซอซึงเนี่ย เมื่อก่อนนี่นะ ศรัทธาตุ๊ลุงยังหันอยู่ เปิ้นเอาอันเนี้ยนี่ เมื่อก่อนนี่วัตถุดิบเนี่ย เอาปากนี่ก่ะ เอามาแป๋งปาก เออ เอาอันโกกเป้าเนี่ย เปิ้นแป๋งนะ จ้างแป๋งเฮ้ย เปิ้นจี่ฮูไว้นี่ มาแป๋งปาก ตุ๊ลุงเสียมันหักเด้อ ปวดเสือเฒ่าเดือดร้อน อันนี้ปอเดือดร้อนนี่ ปวด ปากนี่นะ เปิ้นเอามาแป๋งของประดิษฐ์ประดอยน่ะเน่อ แป๋งโคมไฟก็ได้นะ โกกเป้าเนี่ย แล้วก็ตัง ส.ทวีชัย ตังปี้น้อง ตังปูคาเหนือนี่เปิ้นว่า เอาสุมาเด้อ เอามายำนะ เอาโกกเป้าเนี่ย เอามาข่อมลุง แล้วก็เฮายำแป๋งฮ้าวนะ ปวดเอาไปว่าโนดฝ่าเท้าอะ เออ ปอบุญมีเนี่ย โอ้ เข้าท่าตุ๊ลุง เออ มันฝ่าเท้าเฮานี่นะ มันเปิ้นว่ามีเส้นเอ็นเส้นประสาทอย่างเนี้ยนะ ก็เฮาโนดฝ่าเท้านะ มันใจ๋ดีหมด มันใจ๋ดีหมดอะ ตึงสารพางกายนะ ลองผ่อลอ โกกเป้านะ เอามาแล้วเอาปิ้นตี๋ยำตี๋เตียวนะ มันจูนออกมาหรอ เปิ้นว่าโนดฝ่าเท้า แล้วก็แป๋งฮ้าวไว้เน่อ นะ เอามาแป๋งสีสะล้อ ซอซึง เอามาแป๋งปาก เอามาแป๋ง เอาแป๋งสีซ้อมยังได้นะ นะ แป๋งน้ำบวยเมื่อก่อนนะก่ะ ตุ๊ลุงอู่มันกำซ้ำตี้สองเนาะ ตุ๊ลุงก็มันยามฮ้อนนี่ เมื่อก่อนมันมีห้างน้ำลูกเนาะ มันยามฮ้อนนี่ก่ะ ตุ๊ลุงก็ตักน้ำบวย น้ำบวย โอ้โห อี่ปอวิไต ปอแป๋งน้ำบวยนี่จัดใหญ่แล้ว เอามาเถิงก็ผ่อไต่ผ่อเหนือนี่ มันมีห้านน้ำบวย แล้วก็มาตักกิ๋นก็กิ๋น เขาก็ โอ้โห น้ำบวยยังมานักแล้ว ปิ๊ดว่าตกโตโคตรอยู่นะ มันได้อยู่ตี้ยินเนาะ โอ้โห งดงาม น้ำบวยมันกอบคอกูก่ะเนี่ย ตกโตหลายผู้อะ มันได้ยินเนาะ มาโคตรอย่างลุงเขาก็ว่า เอ๊ะ น้ำบวยยังมานักแล้ว กิ๋นแล้วนะ โอ้ มากิ๋นน้ำตกโตแต๊ๆ โดยเสียเกตขนาด ต้องป่อยตึง ป่อยตึงนั้นนะครับ โลกอันบ้านี่งุยงายงาย คือแต่มาไต่แข้งเขาอยู่อะ ปวดหูยไวๆ โต โตมันหน่อยๆ เถิงไหนอะ เนี่ย เปิ้นว่าเฒ่าบ่าเป้าเปิกหนา เนี่ย โอ้ ตึงแค่เนี่ย บ่าเป้าเปิกหนา เป้านี่ใจ๊ก๋านหลายอย่าง เปิ้นว่าเป้าไฟนี่นะ เปิ้นเอาฮากมันนะ เอามาตากแห้ง ตัดเป๋นก้อนเป๋นก้อน ไปแจ่ไปดองเหล้ากิ๋น หายเจ็บ เจ็บหลังเจ็บแอวอะ ก็มันก็หาย กะกาปู้นั้นมากิ๋นไปกึ่งแล้วนี่ เนาะ กาปู้นั้นมากิ๋นไปกึ่งแล้วนี่ เป๋นยาดองอะ แก่ตาไม้ไผ่ นี่ แต่แก่ตาไม้ไผ่นะ เออ อันอู่นี่ยังบ่แล้วเต๊อะ เป้านี่วันนั้นไปฝายหินนะ โอ้ เปิ้นใจ๋ดีล้ำ เปิ้นเอาจ๋าวเป้ามาเลี้ยง โอ้ ล้ำเว้ย มันได้กิ๋นมาเป๋น 20 ปี๋ วันนี้อันจ๋าวเป้า เมื่อก่อนนี่ลู่กั๋นบ่เนาะ กั๋นเวลาเปิ้นจะหุ จะอัน จะกุ้นขนมก้าอี้นะ จะแป๋งขนมอี้นะ เซาะหากะจ๋าวเป้าเนี่ย จ๋าวเป้ากิ๋นล้ำนะ ผมว่าวันนั้นพวกอันไหนมาแล้วเลยนะ เหมาะ ซ้ำเตอก็อันใหญ่ เตอก็อันน้อย ซ้ำเตอก็มันใหญ่นะ ถ้าใค่ติ๋มมัน ติ๋มหน่วยมันน่ะ นะ จาวเป้า คือจาวมันนี่มันก็จะเป๋นนั่น มันจะก๋ายเป๋นฮากเป๋นหยัง มันจะเป๋นกอโลนะ มันจะเป๋นกอแล้ว น้ำมันก็กิ๋นได้ เนื้อมันเปิ้นก็เอาไปเป๋นกะทิ ไปปอขี้แย่กะทินั่นนะ เอาไปขว้าง มดงามันก็ยังหาไปกิ๋นอยู่ ดีทุกอย่างอะ แต่เก๊ามันเปิ้นก็เอาอันไปแป๋งโข เอาไปเลื่อมไม้ ไม้เป้านี่ยิ่งแห้งยิ่งแข็งนะ ศรัทธา ยิ่งแห้งยิ่งแข็งอะ ไม้เป้านี่นะ แล้วก็อันเข็ดมันนี่นะ ศรัทธา ตี้เฮาเลาะเอาอัน เอาใบมันก่อน เอาใบมันขอดเหม่งก้า แป๋งศิลปะฝีมือหยังก็ได้ ใบเป้าเนี่ย เอาแป๋งป๋าแป๋งหยังก็ได้โล เข็ดเป้านะ แส้เป้ามาแป๋งยู้สลาด โอ้ เมื่อก่อนนะ คือยามฮอดตุ๊ลุงเมืองเนาะ ตุ๊ลุงเมืองวัดสุวรรณวิหารนะ เปิ้นยังเป้จะมาแหละ กั๋นมาก็อัน ตังใดมีพ่องตุ๊ อันบ่าป๊าไว้เนี่ย เห็นละอ่อนเขามาเอานี่ แต่ไปเปิ้นแป๋งยู้อะ แป๋งยู้ ปิดตำนานคนสานยูเนี่ย ตุ๊ลุงเมืองเปิ้นก็เสี้ยงบุญไปละ ตุ๊ลุงแอดทำโน ช้างขาน้อย ช้างขาน้อยอัน ช้างขาน้อยไต่เนาะ อันนั้นเปิ้นก็สานยู้เหมือนกั๋นนะ แล้วก็แส้เป้าเนี่ยนะ เมื่อก่อนนี่เปิ้นมีบอกไฟขี้หนูโล ศรัทธา บอกไฟขี้หนูนะ พระน้อยมีหันตุ๊นก่อนในก๋านมอกอันว่าอัน ก๋างสานี่มันเริ่มต๋ำเฝ้าละ ก่อนนี่เปิ้นจะได้ฮ่ำได้เฮนเนาะ เริ่มต๋ำเฝ้าแล้วก็เปิ้นมาสร้าง นี่จาวบ้านมาสร้างเป๋นร้อยเป๋นร้อยนะ เน็ตเน่อ บ่ตมมันแป๋งนะ ขึ้นจะดีละ เอาแส้เป้านี่ก่ะ แป๋งหางมันนะ กั๋นตุ๊ลุง กั๋นซื้อมาก้าอย่างไอ้นะ เด็ดหางเนี่ย จิป่อย จิป่อยกั๋น โธ่ มันก่อนนี่มันมีโดม บอกไฟเนี่ย บอกไฟขี้หนู บอกไฟมันหยังต่างๆ เนี่ย บอกไฟธรรมชาติเฮาเนี่ย มันจะมีบอกไฟเมือง บอกไฟสากล อย่างทบกับทบนี่ก็เหมือนกั๋นเนี่ย ทบเปิ้นกิ๋นแขกแต่งงานกั๋นก่อนเนาะ เปิ้นจิตร่มๆๆๆ นี่นะ ตี้มันแตกก็มีโล แล้วก็ไปรูเอาตี้มันแตกอันนี้ เปิ้นจิแล้วนะ มัน เฮาก็เอามาแล้วก็มันจะกัดหมดเนาะ สนุนมันเข้าอะ แล้วก็เก็บมานี่ แล้วก็มาสีกๆ ก็หันสนุนมัน แล้วก็จิบ่ม ไปรูเอานะ เถิงไหนล่ะ แก่ต๋าไม้ไผ่ แก่ไก่นกเขา เนี่ย แก่ไก่ แก่นกเขา แก่สอบอยู่เงามืด พ่องก็บ่ใจ้ว่าสอบแจ้งนะ สอบอยู่ซุมมืดนะ ศรัทธาเนาะ แก่ฝืดเห็ดลุ่มนะ เห็ดลุ่มเฒ่าแจ้น้ำใส่แกงแคแหละเหมาะนะ เห็ดลุ่มเนี่ย แก่โพดนะ แก่โพดนิพพาน อันนี้ดีเนาะ แก่โพดนิพพาน เหมือนป้อออกศรัทธาเนี่ยก่ะนะ แก่โพดนิพพาน แก่ลูกหลานไหว้นี่นะ แก่ลูกหลานไหว้ แก่โพดนิพพาน ปดโต้เดือนจีปี๋ใหม่ ลูกหลานมาตานโก๊ะข้าว มาสุมาคารวะ โอ้ เมื่อก่อนนี่ คนเฒ่าเมาะเฒ่าหม่อนประจ๋ำหมู่บ้านเฮาเนี่ย เปิ้นไปกั๋นดู ไปตานโก๊ะข้าวโก๊ะน้ำ มีลูกหลานเป๋นขะโยมนะ กั๋นสุดนั้นแล้วก็สุดนั้นมา โธ่ หนักเหลือ เปิ้นตานโก๊ะข้าวโฮงกั๋นเน่อ เปิ้นไปสุมาคารวะนี่นะ อันนี้จะหัน เฮาจะหันว่าอันคนตี้เปิ้นไปสุมาคารวะนี่ เปิ้นเป๋นปูชนียบุคคลโด เป๋นคนตี้เปิ้นบ่จ่มบ่เดิดหื้อไป ลูกฮักหลาน ลูกฮัก มันใจ้ลูกจ้างหลานนายนะ ลูกฮักลูกหยัง เปิ้นก็ไปสุมาคารวะ ไปตานโก๊ะข้าวกั๋นนะเนาะ แก่ไข้หื้อเปิ้นมาหลาย แก่เป๋นเจ็บป่วยเมื่อยไข้นี่เปิ้นมาหลายอะนะ เปิ้นมากั๋นหลงกั๋นหลาย เปิ้นมาหยือมาใจ๋มาเยิมกั๋น เมื่อก่อนนี่ศรัทธาญาติโยมตังหลายสุมาเด้อ อยู่ดีมีสุขเนาะ เปิ้นเป๋น เปิ้นต๋ายก้า เปิ้นเยิมกั๋นโด เป๋นเดือนนะศรัทธา เวลาเฮือนยินเนี่ย เปิ้นว่าเฮือนยิน โอ้ เมื่อก่อนนี่เปิ้นต๋าย เปิ้นจะง่อมอะ เจ้าเฮือนเปิ้นจะง่อม เปิ้นก็มานอนกั๋น อู้กั๋นเนี่ย คืนฮุ่ง คืนฮุ่งน้ำก่อนนะ อย่างนี้แม่เปิ้นว่านะกะ ซ้ำเตอนี่ เปิ้นไปนอนกั๋นอย่างนั้นน่ะ ซ้ำเตอก็มีตั๋วป้อตั๋วแม่มาแอ่วก็เลยได้ ก็หาก็มีนะ แต่งงานกั๋นนี่ก็มีนะ เป๋นสื่อโล แล้วก็ศรัทธา แก่ไข้เปิ้นมาหลาย ก่อนเปิ้นอยู่เยิมกั๋นเนาะ อยู่เยิมกั๋น บ่าเดี่ยวนี้นะ ศรัทธาญาติโยมตังหลาย ขนาดว่าศพยังบ่ได้ออกบ้านน่ะ สวดมนต์ สวดอันอภิธรรมกั๋นไปเรียบร้อย มาติกาไปเรียบร้อย ปั๋นปอนปั๋นหยังแล้ว อัน ไป ผอยู่ตางลุ่มอะ เคินปราสาทได้หน่อยเน่อ ตุ๊เจ้าไปสังคหะแล้ว นี่ สังคหะไล่กั๋นแล้วนี่ เมื่อก่อนมัน 3 วัน 7 วันก็ลูกเนาะ ศรัทธา ถ้าว่า อันคนตี้ต๋ายไปน่ะ เปิ้นเป๋นผีไปแล้ว ไอ้เนาะ เปิ้นอาจจะลืมข้าวลืมของ ลืมคิม ลืมสังจะ เปิ้นจะมาลูก เตวดาฮักษาคุ้มฮู้หอเฮือน เปิ้นก็หื้อเข้าอยู่นะ นะ แล้วได้ไปสังคหะไอ้แล้ว เปิ้นเข้าบ่ได้ เปิ้นว่านะ ไข้หื้อ แล้วก็ไข้คุณมาหลายเนาะ แก้ไข้คุณมาหลาย แก้ผายประโยชน์ อันนี้ก็ดีเนาะ แก้ผายประโยชน์ คนเฮานี่ซ้ำเตอเนี่ย ศรัทธา คนเฮานี่นะ ซ้ำเตอเฒ่าไป เฒ่าไป เฒ่า เป๋นอาน้อย พ่องเปิ้นฮู้จักเนาะ อาน้อยก็คือละอ่อนน่ะ เป๋นละอ่อนไปกำก็มีนะ อย่างผิดต๋ายป้อหลวง ป้ออุ้ยตุ๊นะ โทษตุ๊ลุงเนี่ย เป๋นโทษนี่นะ เป๋นอัน อายุเปิ้นเป๋น 100 ปี๋ปู้นน่ะ โทษนี่นะ แล้วก็เปิ้นเป๋นอาน้อยกำน่ะ ใหญ่ เฒ่ามาแล้ว เอ้ย เปิ้นแต่บ่ฮู้หยัง เปิ้นเลยว่าสมองบ่จะหลึง บ่จะเสื่อม บ่จะได้หมดเนาะ ต๋ามก้มนี่วันค่ำวันค่ำอะ ต๋ามก้มตะเกียงนี่นะ แล้วก็อี่แม่เปิ้นบอกว่า อันตุ๊ลุงนี่ไปไก่เปิ้นนะ ไปหลิ้นไปดับก้มไว้กะ เอาก้มตังตุ๊ลุงด้วย เอาก้มตังตุ๊ลุงไห้ไว้ ไว้เนี่ย อันนี้ผิดต๋ายอี่แม่บอกนะ หื้อเปิ้นเป๋นอาน้อยไปกำนะ เป๋นละอ่อนไปกำนะ เป๋นระดับอัลไซเมอร์นะ สมัยเดี๋ยวนี้เนาะ อันนี้เปิ้นว่า แก้ไข้ เป๋นไข้นี่คุณมาหลาย แก้ผายประโยชน์นี่ดีเนาะ แก้โปรดสุรา นี่ แก้โปรดเหล้าโปรดสุรานี่มันก็นิดกะฮะ ขึ้นๆ ลองๆ กิ๋นๆ แอ่วๆ กิ๋นเหล้ากิ๋นยาไป คบหมู่ คบละอ่อน คบละอ่อนเบาแถวใจ๊ลามนี่นะ ไปบ่า เนี่ย มา อ้ายจะเลี้ยง หื้ออ้ายจะเขาว่า มันรุ่นปอนี่ ไป อ้ายจะเลี้ยงเนี่ย ซ้อนรถไปนะ ยักคิ้วหลิ่วต๋าใส่สาวน้อย คันว่าสาวน้อยเดือดด่าก็เฮฮาแซวว่านะ อันนี้ต๋ามในธรรมนะ เหิดสู้ว่า คันเวลาเปิ้นด่าก็เหิดสู้ว่า นี่ อันนี้เฒ่า นี่เฒ่าสอกกอกมายา เฒ่าสุราน้ำเหล้า กิ๋นเหล้า กิ๋นเหล้าแล้วก็ไปเยาะไปหยอกสาวน้อยนี่นะ แล้วก็แก่หามาเติม อันนี้ดีเนาะ แก่หามาเติมนี่นะ แก่หามาเติม แก่เหลิมต้วยคุณ นี่ แก่หามาเติม แก่เหลิมต้วยคุณนี่ดีนะ เปิ้นว่า ไปวัดนี่อู้เป๋นนักปราชญ์ ไปกาดอู้เป๋นป้อก๊าแม่ขาย ไปแพะไปป่า มาบ่ได้นะ หันไม้ไตขานตี้ไหน เอามาแป๋งโหลนึ่งข้าว นี่ เฒ่านี่ดีเนาะ เฒ่าเปิ้นเรียกว่า เฒ่าแก่เหลิมต้วยคุณ หรือว่าเฒ่าอันหามาเติม เฒ่าเหลิมต้วยคุณนี่ดีเนาะ เหมือนกับป้อออกศรัทธาเนี่ยกะ ไปตี้ไหนก็ตึงบ่ได้เสียเวลา ปะไม้ปะโหลก็เอามาแป๋งโหลนึ่งข้าวเนี่ยนะ ไปวัดก็กราบเป๋นเก๋ณฑ์แกว่นนะ พ่องมันกราบจางเนี่ย เอาเปิ้น อัน เปิ้นอันหื้อไปอันเก๋ณฑ์น่ะ เอาไปอยู่ต๋ำใส่หัวเข่าตุ๊เจ้าตึกอ่ะ เอ้า ซะพ่องก็ยกหื้อตุ๊ เอ้า เนี่ย ตุ๊มจางไว้ก็มา ก็ต้องกราบเป๋นเก๋ณฑ์แกว่น กราบ ซะพ่องก็กราบ เปิ้นว่ากราบแบบเบญจางคประดิษฐ์ ติดติดติดเต้าห้าแห่งเนี่ยนะเนาะ อ้าว แล้วต่อไป ศรัทธาญาติโยมตังหลาย แก่ดีมีสุข แก่บ่ดีมีตุ๊กข์ นี่ เปิ้นว่านะ นึ่ง แก่ต้องฮู้จักทำโตเองหื้อสบายสบายเน่อ เฮาแก่มาแล้ว บ่ต้องไปกึ๊ดไปหวังหยังอ๋อ บ่ต้องไปเยียะเวกเยียะก๋านหยังอ๋อเนาะ เนี่ยว่า กิ๋นข้าวง่ายแล้ว นอนผีปันปอน เจ็ดเตื้อนะ คันเฮาไปเยียะก๋าน เวลาไปตุ๊บไปต๋ำกั๋นนะ ไปตาวก็ทำหื้อลูกหลานเนี่ยป่วยก๋านแถมแล้ว เอาไปโฮงยุกโฮงยา มีสตางค์ก็ไปหยิบไปยืมเปิ้นเนี่ย มันเป๋นอย่างอี้บ่ได้ มันเป๋นอย่างอี้อะ เขาเป๋นโหง แล้วก็ฮู้จักประมาณในก๋านบริโภคอาหาร นี่ โภชเนมัตตัญญุตา บ่กิ๋นอาหารหนักหลาย ปอสมควร เหมาะปอหื้อปอดีอะ นะ บางปองกิ๋นเนี่ย โอ้ ลุกปอบ่ได้นี่ ก็ยังมามักเข้าเลยเนาะ กิ๋นแต๊กิ๋นว่าเนี่ย กิ๋นจ๋นบ่ลุกบ่ได้ อ้าว แล้วก็กิ๋นได้นี่เป๋นดีนะ ศรัทธาเนาะ กิ๋นได้นี่เป๋นดี คะแนนก็กิ๋นก็ฮู้ตึกๆ นะ มันตึงตึกต๊องอะตวยนะ เสียงพ่องนี่ว่า ไปหลิ้น ไปหลิ้นนี่มันเสี้ยงนะ โอ้ย เสียดายสตางค์เนี่ยเนาะ เสี้ยงไปเถิง 200 300 ก็ซื้อจิ๊นได้เป๋นกิโลปู้นน่ะ กึ๊ดปู้นโล อันคนบ่าฮู้มันก็ว่าอันนี้ คนฮู้มันก็ได้เซาะไปแก้ตั๋วเตี้ยๆ ไปยืมมาได้ไปแก้ตั๋วเตี้ยๆ มันได้นี่ สาม เป๋นผู้ตี้ตั้งมั่นในศีลในธรรม อันนี้ดีเนาะ อันนี้นี่แก่ดีนะ แก่มีความสุข เป๋นผู้ตั้งอยู่ในศีลในธรรม ไปวัดไปวาเนาะ ไปวัดไปวา ไปฮักษาศีลกิ๋นตาน ไปอายเขาอยู่เนาะ เมื่อก่อนนี่เปิ้นนุ่งสูทขาวก็บอกว่า เออ ขาวซาลาเปาก้าอะ เออ ขาวในดำก็ในดำนั่นก็ลำอะ ซาลาเปาในดำนี่ตุ๊ลุงนี่มักขนาดแหละ ถั่วดำนั่นนะ กั๋นมันมีในดำมันเป๋นลำหื้อใด อันซาลาเปาเนี่ยเนาะ แม่จงดีว่าเปิ้นจะแป๋งลำๆ นะตุ๊เอ้ยนะ เอา เขียนแพทย์ได้หน่อยเนี่ย แม่จงดีเนาะ อ้าว แล้วก็สุดท้าย เป๋นผู้ตี้บ่เสพของแสลง นี่ สี่อย่างนี้นะ ศรัทธาญาติโยมตังหลายเนาะ เอาอันนี้มาทำกำนึ่งนะ ภัยจากความแก่นี่มีหยังพ่อง นี่ ฟังเน่อ ศรัทธาเน่อ ภัยจากความแก่มีอะไรบ้าง เด็กหญิงอวนตอบสิ มีอะไรบ้าง นะ ยายพร ตอบสิ ภัยจากความแก่มีอะไรบ้าง เปิ้นว่าตี้ดำก็กับขาว ตี้ยาวก็กับสั้น ตี้หมั้นก็กับคอน ตี้หย่อนก็กับตึง ดู ตี้สึ่งก็กับเซอะ วะ ดู หมายความว่าจาใด ตี้ดำแล้วกับขาวนี่มันเป๋นหยังเนี่ย ลองตอบลอ ก็ได้แก่ผมนี่ โธ่ แต่ก่อนตุ๊ลุงนี่ สมัยก่อนมันสู่หุสู่หุยปุ้มโหนี่ ปะโตปะบ่าไปดู เขาว่าอี่ตั๋วนี้ อี่ตั๋วนี้อะ ก่อนนี่เปิ้นฮิตด้วยฮิปปี้ ฮิปปี้ ทรงฮิปปี้ ทรงคาราบาวก่อนนะ แล้วก็ศรัทธา แล้วก็ขาว ยาวแล้วสั้นนี่ก็ได้แก่สายต๋าเนาะ สายต๋านี่นะ ศรัทธา มันก็ลิบหลี ลิบหลีนะ สายต๋าเฮาเนี่ย ยิ่งเฒ่ามาต้องใจ๊แว่นขยาย อันอ่านหนังสือบ่ได้นะ ตุ๊ลุงต้องใส่แว่นนะ นะ อย่าเป๋นอันดิบเปิ้นถวายแว่นก็ดี อันนี้แว่นขยายดู อ่านชัดเจนนี่เนาะ เนาะ อ้าว แล้วก็ตี้หมั้นแล้วก็กับคอนก็คือเขี้ยว หรือว่าฟันนะ เออ อันใจ้ ตี้ อันนี้ก๋านฟังนี่นะ ก๋านฟังนี่หูก่ะเนาะ เปิ้นว่าตี้หย่อนแล้วกับตึงก็คือหูอะ หู ฟันเจ้านี่เป๋นหน้าต่างเนาะ หน้าต่าง เออ ประตู๋ก่ะ ประตู๋ อันนี้ก็ได้แก่ก๋านฟังเนาะ ตี้หย่อนแล้วก็ตึง หยังก็หย่อนยานหมดนะ มีตึงอย่างเดียวคือหูอะ หูตึง อัน ลุงหนาน อัน หมาเข้าไปไหน โอ้ กิ๋นข้าวกับจอผักกาดบ่เฮ้ย เปิ้นว่าตังแสะไปตังสอนเนาะ เอี้ย หูมันบ่ดีนะ มันลิบหลี แล้วก็ทันตะคือฟันก็หล่อนไปนะ เป๋นธรรมดา มันหล่อน มันถอด มันถอนไป แล้วก็หย่อนแล้วก็ตึงก็คือหูอะ ใบหู แล้วก็ตี้สึ่งแล้วก็กับเซอะก็คือได้แก่สัญญา สัญญาจำได้หมายรู้มันไม่แน่นอนแล้ว อันนี้นะ เออ อันนี้ก็เป๋นก๋านตี้ว่าเอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย เอาอันนี้แถมกำนึ่งเกินนะ ว่ากั๋นไป แม่หลวงหลับไปแล้วก่ะ ผู้ให้ของเป็นทาน ถ้าผู้ใดให้ของประณีตก็จะได้ของประณีตนะ อย่างตี้อาจ๋ารย์ต้านพระมหาวิษณุเปิ้นอู้วันนั้นนะ เอาไปกุมข้าวบิณฑบาตก็ได้กั๋นหลาย แต่มีหั้นเจ้านึ่งมันเป๋นของบูดของเน่า นี่นะ เปิ้นว่านะ ศรัทธาตี้เปิ้นเอามาใส่ก็คงจะมีเจตนาดีไปซื้อ แต่ว่าอาจจะเป๋นร้านก๊าจ๊ะ เนี่ยมันบ่ดีก็เอาไปลงขยะอีกอะ เอามาใส่บาตรเนี่ยจะเป๋นบาปนะไอ้นี่ ซ้ำเติมมันอันใดตี้มันเป๋นของค้างคืนอะนะ ของค้างคืนนี่มันก็ดีก็แคบมันก้า จิ๊นส้มก้า หยังหมู่เนี่ยก่ะเนาะ ถั่วเน่าแคบก้าอะ อันนี้มาไว้มื้อใดโด ปลากับก้าอะ แต่ว่าเป๋นของสดของแก๋งก้า หยังก้า มันอยู่บ่ได้แล้วนะ เดี๋ยวมันฮ้อนอะ ซ้ำเตื้อนะ โอ้ กั้นตอนมาเป๋นโปกโจโฟแล้ว กิ๋นบ่ได้นะ ต๊องเสียนะ หลวง ไปกิ๋นเน่อ อ้าว หื้อของประณีตก็ได้ของประณีตเน่อ เปิ้นว่าถ้าหื้อข้าว ก็จื้อว่าได้หื้อก๋ำลังเน่อ นะ ข้าวป๋าอาหารต่างๆ เนี่ย เปิ้นซ้อม ก็บ่ใจ้มีในโฮงตานน่ะ แต่ความจริงเปิ้นมีตั้งแต่สมัยพระเวสสันดรน่ะนะ พระเวสสันดรเนี่ยเปิ้นแป๋งโฮงตานไว้นะ ปะโต ศาลาหกหลัง ประตู๋เมืองสี่ประตู๋ ประตู๋หน้า ประตู๋หลังแถมหก เปิ้นจะไปจานขี่จ๊างเผือก เปิ้นไปเจยตานตึงวันตึงวัน บ่เหิดบ่ขาดนะ เปิ้นแป๋งโฮงตานไว้ แต่เฮาก็มาฮีตกั๋นแล้วเน่อ เดี๋ยวนี้นะ โฮงตานข้าว โฮงตานน้ำ โฮงตานหยังต่างๆ มีแผวตู้ปันสุข ตู้น้ำใจ๋บ่นะ อันนี้ก็อำนวยความสะดวก เฮาหื้อข้าวหื้อเปิ้นกิ๋น ยามเมื่อขณะตี้เปิ้นโหย เปิ้นหิวโหยนะ ก็หื้อก๋ำลังเน่อ ได้กิ๋นข้าวนะ โอ้ย ไปอย่าหื้อมันเกิน ข้าวนี่เป๋นยาติ๊บเน่อ ตกต๊องนี่เป๋นยาติ๊บนะ ไปเบื่อข้าวเน่อ โอ้ คนใดเบื่อข้าวไปอยู่ได้เนาะ ข้าวนี่เป๋นยาติ๊บนะ ลองข้าวตกต๊องแล้วเป๋นปิ๊นะ ศรัทธาเนาะ ใผตี้หื้อผ้าปิ่นตานได้จื้อว่าหื้อผิวพรรณวรรณะสดใสเปล่งปลั่ง นี่ ผิวพรรณวรรณะดี ผู้ใดหื้อยานปิ่นตาน ก็จื้อว่าหื้อความสุขนะ หื้อยานอย่างรองเท้าไอ้นะ วันนั้นนั้นก็เจ้บัวผิน สุนทรเวช เปิ้นก็ตานแคปหื้อตุ๊ลุง โอ้ สีเหลืองจัดเหมาะ มั่นดีจั๊บปอเดียนะ หื้อยานปิ่นตานเน่อ ผู้ให้ยาน จื้อว่าหื้อความสุข ก็ลองเฮา ผู้สุมาเน่อ มันมีกุณทั้งนั้นนะ ศรัทธา ในร่างกายของเฮาเนี่ย ข้าวมีกุณ น้ำมีกุณ ดินมีกุณ ไฟมีกุณ จ๋าลงสุดนี่นะ แคปนี่ก็ยังมีกุณนะ ลองก่ะ ลองได้ซุบแคปก่ะ ปวดตั๋วแยงแยะเนี่ย กั๋วน้ำปักตี๋นเนี่ย ของต่ำตี้สุดนี่นะ มันมีกุณนะ สารพางกายเฮาถ่วงน้ำหนักไปตี้ฝ่าเท้าเนาะ เอาลองได้ซุบแคปก่ะ ปวดตั๋วไปเตียวลุกลังลอ ลองไปกุมเข่าลอ ศรัทธา แยงแยะแล้วเน่อ อ้าว ผู้ให้ประทีป ได้ชื่อว่าหื้อจักษุเน่อ ต๋าใสเปล่งแจ้งเน่อ ก๋านหื้อประทีปเตียนไฟปิ่นตาน อย่างเฮาไปตานเตียนวันนั้นนะก่ะเนาะ ไปตานเตียนวันนั้นก็เหมือนกั๋น ก็หื้อว่าจักษุ หื้อต๋าใสเปล่งแจ้ง ผู้ใดหื้อของตี้ชอบใจ๋ก็ย่อมได้ของตี้ชอบใจ๋เน่อ ผู้ใดหื้อของชอบใจ๋นะ ก็ย่อมจะได้ของตี้ชอบใจ๋นะ ผู้ใดหื้อของเลิศ ก็ย่อมจะได้ของเลิศนะ ผู้ใดหื้อของประเสริฐ ก็จะได้ของตี้ประเสริฐนี่ ผู้ใดตี้หื้อดี ก็จะได้ดีปิ่นโฮง เออ บ่ใจ้ก้า อันนี้โฮสุมาเน่อ มันสลัมปะเนี่ยปุ้น ผู้ใดหื้อของดีย่อมเข้าถึงสิ่งตี้ดีๆ นี่ อี้โล โอ้ ดีนี่มันจะสำคัญ สำคัญกำแล้วเนี่ย ก่อน คนก่อนนี่ภูมิปัญญาเปิ้นนะ ศรัทธา เวลาเปิ้นจะขึ้นหอยอเฮือนนะ เปิ้นจะเอาดีโฮงเนี่ยมัดแขวนไว้ มัดแขวนไว้นะ กันโดดได้มันเหลน เออ อันนี้มันหยังเนี่ย ดีลูนี่เนี่ย ปกติดีนี่เป๋นโฮงไอ้ใส่ลาไปกำหน่อยอะ กันโดดนั้นมันเหลนก็ว่า โอ้ ดี ไผว่ามันใจ้ดีเนี่ย มันใจ้สักคนอะ ดีลูเนี่ย นี่มันดีควายลูเนี่ยนะ สมัยก่อนนี่ภูมิปัญญาเนาะ ย่อมดีทั้งนั้น ได้ของดี ไผหื้อของดีปิ่นตานก็ย่อมจะได้ถึงตี้ดี ผู้ตี้หื้อของดี ของเลิศ ของประเสริฐ ย่อมเป๋นผู้ตี้มีอายุยืนนะหมอ มีลาภ มียศ มีลาภวะนะ ลาภสักการเน่อ นี่ อันนี้ก็จบลงไป ศรัทธาเนาะ ก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย เนี่ย อันนี้ก็ค้นคว้านะ ศรัทธาญาติโยมตังหลาย ค้นคว้าของหลวงตุ๊อุ้ยพ่อง อาจ๋ารย์พระครูอภิวัตรส่งมาพ่องเนี่ยนะ นำธรรมกำสอนต่างๆ เป๋นโตจ้วยดู แล้วเต๋อก็เอาของแม่แดง ของแม่น้อยเขา ของปี้หนานสิงห์คำ ยะธาตุตุ้มพ่อง ของปี้หนานทองตา ดุงหลวงพ่องเนี่ยนะ ตี้เปิ้นส่งกั๋นมานะ ศรัทธา เดี๋ยวก่อนเน่อ เฮาก็จะได้ทักทายไปตี้สถานีก่อนเนาะ สถานีตี้เปิ้นก็เกี่ยวสัญญาณตี้เฮาว่าเจ้าเนี่ย เปิ้นก่ำลังเปิดนี่นะ สถานีมันหยัง น่านฟ้าเรดิโอ เดี๋ยวเจ้าของเปิ้นจ๋ำได้ยินแล้วเนาะ มันตี 4 ปลายละนะ ขอบคุณคลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอเน่อ ซึ่งเปิ้นตั้งอยู่ปู๊นนะ ตั้งอยู่ตี้ตำบลป่าแดดปู๊นนะ ในเมืองปู๊นนะ ศรัทธาญาติโยม เปิ้นเปิดฮับสัญญาณตั้งแต่ตี 4 บ่าเดี่ยวนี้เป๋นต้นไปเถิง 7 โมงปู๊นนะ ศรัทธา วันพูกนี้ถ้าว่าเปิ้นปิดสถานี 104 เฮาก็เอาตั๋วนี้เนี่ยเป๋นแม่ข่ายใหญ่นะ ฟังกั๋นตี 4 เป๋นต้นไป ครอบคลุมพื้นตี้อำเภอเมือง อำเภอแม่ริม อำเภอสันทราย อำเภอดอยสะเก็ด อำเภอสันก๋ำแปง อำเภอสารภี หางดง สันป่าตอง อำเภอแม่วาง อำเภอเมืองละปูน พื้นตี้เป๋นบางส่วน แล้วก็ดอยหล่อตวย ได้ยินเล็กน้อย แน่ อันนี้นะ อาจ๋ารย์เปิ้นก็บอกว่ากล่าวขอบคุณไปเน่อนะ ขอบคุณละเน่อ สถานี 101.75 เมกะเฮิรตซ์ จากในเมืองนะ อำเภอป่าแดด ตำบลป่าแดดนะ สุมาเต๊อะ เอาละ ศรัทธาญาติโยม เอานี่มาว่าตำกำนึ่งเกิน ศรัทธาญาติโยมตังหลายเนาะ อู้จ๋าปราศรัยกั๋นไปนะ ว่าจะเตสน์น้ำเตสน์ธรรมก็คงตำเต้นเนี่ยนะ ศรัทธานะ ชั่วโมงตี้สองแล้วนี่ ก็เอาอันกำคมเนี่ยมาว่าไปเลยๆ กั๋นเนาะ เอาหางแม่แดงมาว่าแหมกำนึ่งดู อันนี้ก็เป๋นกำคมแห่งล้านนาเนาะ ของป้อครูอำนวย การำพัฒน์ นี่ จัดพิมพ์โดยร้านประเทืองวิทยา ในตลาดนวรัตน์เชียงใหม่ โอ้ อันนี้ก็เก่าแก่นะแก่เน่อ ศรัทธาเน่อ อาจจะมาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยมตังหลาย บางทีคนเฮาบ่เกยฟังก็ได้ฟัง ตี้เฮาได้ฟังแล้วก็เพิ่มเติมปัญญายิ่งๆ ขึ้นไป เก่าพ่องใหม่พ่องอั้นเอานะ ศรัทธาญาติโยมตังหลาย เปิ้นว่ากำบ่าเก่าเล่ากั๋นหื้อฟังวันนี้ ว่า กำว่า อย่าไปฟัดข้าวลุงจาน อย่าไปห่านโหลเมื่อเจ๊า นี่ นี่เป๋นกำบ่าเก่านะ ศรัทธา ฟัดข้าวนี่ ศรัทธาญาติโยมละอ่อน บ่าเดี่ยวนี้บ่ฮู้จักแล้วก้า ดุ่งนี่นะ ดุ่งก้า ดุ่งนี่เปิ้นเอาไว้ฟัดข้าว ดุ่งนี่ก็คือสานด้วยไม้ไผ่มีขอไปนี่ ซ้ำเติมเปิ้นก็เอาถาดเอาก็มี อันนี้ดุ่ง ละอ่อนก่อนนี่เปิ้นเกิดมาปุ๊บต้องเอาลุงดุ่งก่อนเนาะ นะ เอาลุงในดุ่งก่อน แล้วก็ดุ่งนี่เปิ้นเอาไว้ฟัดข้าวก้านี่ ข้าวตี้เป๋นข้าวเปิกข้าวเปนก้าเนี่ย ถ้าเปิ้นฟัดข้าวนะ โอ้ เปิ้นจะเอาอันตี้มันเป๋นข้าวเปิกก้า ข้าวหลีบก้าเนี่ยฟัดออก แล้วก็กั๋นเอาไปลุงตี้จานนะ ก็มันก็บ่ปึ้งได้เหมาะเนี่ย เปิ้นว่าห้าม ต้านห้ามบ่หื้อฟัดข้าวลุงจาน ลุงจานบ้านจานเฮือนนี่นะ จานนี่ก่อน ก่อนนี่ก็คือมันมีจานโน่ เปิ้นแป๋งหอแป๋งเฮือน เปิ้นมีจาน จานแต๊ๆ นั่นนี่ มันได้อยู่ก๋าง มันบ่มีหุมอะนะ เปิ้นเอาไม้ปีกก้าแป๋งหางกั๋นเนาะ หื้อน้ำมันลุง ตังลุ่มบ่มีขี้หมานี่ เดี๋ยวนี้มีอ๋อ ขี้หมานี่นะเนาะ ขี้หมาซ้ำเตื้อก็เป็ดก้าไก่ก้ามันมาขี่อยู่หั้นเนาะ ซ้ำเตื้อคนเฒ่า ค่ำคืนมันฮ้อน เปิ้นนอนก๋างจานบ่ ลุ่มดีโดมก่อนน่ะ บ่ดีฟัดข้าวลุงจาน และอย่าไปผ่าไม้ กำมาเจ๊านี่มันบะ มาโบะโหลเสียนอยู่บะ บะ บะ ปอก็หลับ แม่ก็หลับ เปิ้นว่าบ่ดีเนาะ เมื่อก่อนนี่ขนาดเตียวเฮือนนี่ ก่อยเยาะก่อยหยองโก๋เปิ้นตื่นนะ สมัยเมื่อก่อนเนี่ย ศรัทธา ก่อยเยาะก่อยหยองโก๋ปอโก๋แม่ตื่น แล้วก็เฮาจะสุมไฟ จะสุมไฟนี่นะ เฮาต้องทะโหลเสียนไว้เต๊อะ มันแลงอะดูนะ อันนี้เป๋นกำสอนตี้ลูกแม่ญิงหื้อปฏิบัติเนาะ ซ้ำเตื้อก็ เพราะว่าแม่ญิงนี่เมื่อว่าเปิ้นจะออกเฮือน มีสามีมีผัว หรือว่าลุงตั้งแล้วนี่นะ ก็จะต้องทำหน้าตี้เกี่ยวกับก๋านบ้านก๋านเฮือนทุกอย่าง ก๋านตี้ว่าแม่ญิงมาฟัดข้าว ตกจากกระด้งนี่นะ ตกจากดุ่งนะ ลุงจานนั้น เป๋นสิ่งตี้บ่น่าดู ทำหื้อคนอื่นมาหันแล้ว คนอื่นนั้นก็จะว่าแม่ญิงคนน่ะ มีนิสัยมักง่ายเอกอะนะ ผู้ตี้ปบตี้หันก็จะนำไปติฉินนินทา เฮ้ย ผ่อแม่มันค้ำอะ เนี่ย อันก็หังเยะไอ้นี่ ไอ้นี่ เดี๋ยวก็ฟัดข้าวอีกก๋างจานน่ะ บะ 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 แล้วก็ตอนเจ๊าก็เปิ้นว่าบ่หื้อทะโหลเสียน บ่หื้อผ่าโหลผ่าฟืน มันเสียงมันดังอะ ศรัทธา ทำหื้อเกิดเสียงดังเป๋นตี้รำคาญของเปิ้นบ้านตวยนะ แหมประก๋านนึ่ง ก๋านตี้แม่ญิงเฮาไปผ่าโหลผ่าฟืนต๋อนเมื่อเจ๊านั้นก็เป๋นก๋านส่อนิสัยตี้ขี้คร้าน ตี้เกียจคร้านมา เพราะว่าต๋อนก๋างวันเวลามีไหนก็ยังไปผ่าไว้ เวลามันแลงก็ผ่าไว้ดางไว้ก่ะ ก็มาทำเอาเมื่อต๋อนเจ๊าเนี่ย จะหุงข้าวเนี่ย งูบ่ได้เถิงได้แข็ง แต่ถ้ามาแล่นหาค้อนนะ เปิ้นว่านะ ไหข้าว ตะวันขึ้นมาบๆ ไหข้าวก็บ่สุกนะนี่ เป๋นคนตี้ว่านิสัยเกียจคร้าน แล้วก็มักง่ายตวยว่า ป้อจายกั๋นบ่ ก็บ่อยากจะเอาไปเป๋นคู่ชีวิตตวย นี่ อันนี้นะ เนี่ย กำว่าอย่าไปฟัดข้าวลุงจาน อย่าไปทะโลเสียนเมื่อเจ๊านะ จบลงไป ต่ออันนี้ก็มาต๋ามกำนึ่ง นี่สำมนเน่อ จะไปเอาก้องเปิ้นมาตี๋ จะไปเอาค้อนผีเปิ้นมาไห้ ค้อนผีเปิ้นมาไห้ อย่างเฮาไปซื้อรถเก่าอะก่ะ อย่างตุ๊ลุงผ่อว่า โอ้ เอาค้อนผีเปิ้นมาไห้นะก่ะตุ๊ลุง ก็หมายความว่าเป๋นกำเตือนสำหรับคนตี้ชอบหาเรื่องเดือดฮ้อนมาใส่ตั๋วเน่อ เช่นว่าป้อจายนะ ไปได้ภรรยา ไปป้อมีลูกติดมาตวยว่ะ ลูกติดเม พร้อมกั๋นนั้นก็ยังเพิ่มพวงมาแถมป้อต๋าแม่ยายเนี่ย ป้อเมแม่เมก็ตวยมาอยู่เป๋นปุกอะ เขาซ้ำมาแก่งำเหงือก ทำงานทำก๋านหยังก็บ่ไหวอี้นะ เอ้ย เอาค้อนผีเปิ้นมาไห้ก้ามนานนี่นะเนาะ ต้องงั้น ทนมาฮับภาระเลี้ยงดูแถมนะ ดังนี้ ดังนั้นก็จึงมีกำเปรียบเทียบเอาไว้ว่า อย่านำเอาก้องเปิ้นมาตี๋ เต้ากับว่าได้ลูกติดภรรยานั่นเอง และก็จะสั่งจะสอนจะเฆี่ยนจะตี๋ก็บ่ได้ เพราะว่าจะทำหื้อจาวบ้านนินทาว่าทารุณกับลูกเลี้ยงแน่ แล้วก็อย่าเอาค้อนผีเปิ้นมา แหมในนึ่งเปิ้นว่าค้อนผีก็คือศพนั่นเองนะ และอย่าเอาศพของผู้อื่นมาลำไห้ ก็เต้ากับว่าหมายถึงเอาป้อต๋าแม่ยายตี้แก่ๆ นั่นเองนะ เอามาอยู่ใจ๊ครัวเรือน ต้องมาผ่อเป๋นภาระ ผ่อเลี้ยงดูก็ผ่อเปิ้นเน่อ จะไปละเปิ้นเน่อ ผ่อเปิ้น ดีบ่ดีก็ผ่อเปิ้น ไหนๆ ก็ลุงเรือลำเดียวกั๋นแล้วเนาะ แล้วก็แถมกำนึ่งเน่อศรัทธาเน่อ อันนี้เปิ้นบอกว่า ยามเมื่อมีกิ๋นอยู่ติ๊กๆ ยามเมื่อมีแผบต๋ายิบๆ อันนี้เฮาฟังกั๋นบ่อยๆ นะ ความหมายเปิ้นมีนะลุงเน่อ ยามเมื่อมีนะกิ๋นอยู่ติ๊กๆ ยามเมื่อมีก็แผบต๋ายิบๆ เปิ้นหมายความว่าจาใด ยามเมื่อเฮามีเงินนั้นก็ซื้อของหยังมาฮับประทาน เอาเต็มตี้บ่ะ กิ๋นเต็มตี้เอ้ยนะ ยามเมื่อมันบ่มีมา ยามเมื่อตี้บ่มีก็มานั่งผ่อหน้ากั๋นนะ มานั่งผ่อหน้ากั๋น ทำต๋าปริบๆ เอ้ย เปิ้นว่านะ เป๋นกำเตือนผู้ตี้ชอบจ่ายเงิน ใจ๊จ่ายเงินเกินฐานะ แน่ แต๊กั๋นเนาะ นะ เกินฐานะนะ บ่ฮู้จักเก็บ บ่ฮู้จักออม เอาไว้ใจ๊เมื่อยามคับขันขัดสน นี่ นะ ฮอมไว้พ่องเน่อ อันใดควรดีจ่าย อันของแปะของเจือนั่นน่ะ จะไปเอาเน่อลุงเน่อ ก็เดี๋ยวก็ตึงเดือน ก็เดี๋ยวก็ตึงเดือนนะ เปิ้นว่ามาเก็บแถมอ่ะ ก่อนนั้นตุ๊ลุงยังไปผ่อนโทรทัศน์ซิงเกิลอะ มันก็บ่ใจ้ใหญ่นะ ถ้ามาเกิ่งดินบล็อกเนี่ยนะ โอ้โห กั๋นผ่อนจบแล้วไอ้น่ะ จะตกหมื่นป๋ายกว่า เดือนนึ่ง 570 อะ ยังจ๋ำได้นะ สองสามเดือนเนี่ยก็คล่องแคล่วอยู่ ก็เอาเข้า เอาเข้า ปรุจักน้ำเถิงหลังแล้ว ก็เดี๋ยวก็เดิน ก็เดี๋ยวก็เดินกั๋น หมอนั้นขี่รถเครื่องมาเนี่ย ใค่บิดหน้าหนี เจ้าหนี้เนี่ยนะ อันนี้เปิ้นว่า อินาตานัง ทุกขัง โลเก ก็เดี๋ยวเฮาเอาละ เอาละ เอาไปเด้อ เอาละ มันลักเฮ้ย พนักงานมันจะเปลี่ยนคนทันทีอะ เปลี่ยนคนเก็บประจ๋ำนะ เอาคนใหม่มาละ มาอู้ดีกับเฮาละ เฮาก็ต่อไปมันสักหว่าง เอาเขา มันสภาพคล่องมันมีอะเนาะ เพราะตุ๊เจ้ามันได้ไปฮับจ้างนะ นี่ก็เปิ้นมาฮะ นิมนต์ก็ได้ไปฮับตานเนาะ ก็ไปพดสักกำซะนะ โอ้ ขาย อันจะขายแหละ เปิ้นเอาปิ๊กไปให้ดู แล้วศรัทธากรรมการมาฮู้กำลุนว่า เฮ้อ ก็ยำบอกว่าหื้อ เพราะอั้นก็เอาเงินวัดแก่เอาหื้อมันดีนะ บ่ยำไหว้ยำเจ้า เปิ้นบ่เอาไปแล้วเนาะ บ่ได้หันข่าว สมัยนั้นซิงเกอร์เวอร์ดู ตี้หนังสัตว์ก่อนนะ ซิงเกอร์เวอร์นะ อ้าว แหมกำนึ่งเนาะ โอ้ เวลาก็โวยเนาะ ศรัทธา เวลาก็โวย จะบ่าเต้นเนี่ยก็หาเนาะ ก็เดียวกั๋นเน่อ ศรัทธาเน่อ อยู่หื้อมีไฟ ไปหื้อมีปืน อันนี้ทำเต้นว่าเด้อเนาะ ศรัทธา เอาไว้เตื้อหน้าเนาะ เอาไว้แลงบึดกะเนาะ มันเพราะว่าข่าวสารงานบุญก็มาเพิ่มอะนะ ตี้จริงตี้ตุ๊ลุงว่ามันว่าดูวันนี้นะ อันข่าวสารงานบุญพูกไว้ว่ากั๋น พูกจะมีกิจกรรมนะ ก็ไหว้พระรับศีลนำดูเนาะ อ้าว อันนี้หมายไว้นี่ก่อน แลงบึดก็ว่าต่อเนาะ ในวัฒนธรรมในวาสกรรมมันอุทิศพันธ์นี่ ธรรมตุ๊อุ้ยอะ สัจธรรมแห่งชีวิต เอาไว้เกินปิญญา สัปปะละปะทะไปนะวันนี้นะเนาะ ต่อไปจะได้ประกาศข่าวสารงานบุญตี้ครูบาอาจ๋ารย์ได้แจ้งมาตังไลน์ก็ดีนะ ก็มีหลายข่าว ก่อนอื่นก็เอาในอำเภอก่อนเน่อ อันนี้เป๋นส่วนรวมตึงอำเภอนะ ขอเจิญร่วมทำบุญตอดผ้าป่าสามัคคี ในวันเฉลิมพระชนมพรรษา 12 สิงหาเน่อ ของสมเด็จพระราชินีเฮานะ ก็ในวันตี้ 12 สิงหาเน่อ ตี้วัดพระธาตุโขงขาวเน่อ ตี้วัดของหลวงพ่อเจ้าคณะอำเภอ หลวงพ่อท่านพระครูสุนทร ธรรมานุโยค หลวงพ่อใหญ่เฮา จัดตอดในเวลา 14.00 น. นะ คือ 2 โมง บ่าย 2 โมงบ่าแลงของวันตี้ 12 สิงหา อันนี้เป๋นระดับอำเภอเน่อ ศรัทธา เป๋นระดับอำเภอ ก็ไปกั๋นกู้วัดกู้วาเน่อ ปาศรัทธาไปนะ ปาศรัทธาไป ในวันตี้ 12 สิงหาเน่อ อันนี้เป๋นของอำเภอนะ จะต้องใจ๊เป๋นปัจจัย เปิ้นตานกู้ปี๋โดย 12 สิงหานี่นะ ต๋อนนี้ไปขอประกาศงานข่าวสารตังอำเภอแม่อายก่อนเน่อ 1 2 3 กันยา 63 เจิญร่วมงานลอยพระอุปคุตนะ งานประจ๋ำปี๋ ตึงสามอำเภอจะมาร่วมกั๋นหมด ฝาง แม่อาย ไชยปราการ นี่ โดยเมตตาบารมีธรรมหลวงป้อพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย วัดแม่อายโลงเน่อ เมื่อคืนก็ฟังเตสน์อานิสงส์ของพระอุปคุตโตย วันตี้ 3 ก็ลอยพระอุปคุตกั๋นเน่อ เอา อันนี้งานใหญ่นะ ปี้น้องไตแถม ไหมสุงค่า ไหมสุงค่า ขอบคุณแม่คำโตย แล้วก็แม่จันสมโตยเนาะ ตี้เปิ้นฝากข่าวสารงานบุญมาประกาศนะ พูกก็ประกาศแถม เอ้า ประกาศวันตี้ 12 สิงหาเหมือนกั๋นเน่อ ไร่พัฒนารามนะ วัดไร่พัฒนารามนี่ เปิ้นเจิญร่วมทำบุญตอดผ้าป่าสามัคคี ก๋านเกษตรพืชผล เจ้าไฮ่เจ้าสวน สวนลำไย สวนหยังต่างๆ นะ เป๋นสวนหยังผักหยังก็ได้หมดนะ เปิ้นจะร่วมพิธีในก๋านฟังธรรมสัญจร ฟังพระธรรมเตสนาธรรมสัญจร ของคณะสงฆ์ตำบลดอยหล่อเขต 1 แล้วก็แสดงพระธรรมเตสนาตี้วัดไร่พัฒนารามหนองผำเน่อ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เขต 1 แล้วก็ในวันปุธตี้ 12 เหมือนกั๋นนะ ก็เวลา 15 นาฬิกาตอดผ้าป่าเน่อ ต๋อนก๋างวันนี่นะ บ่าย 3 โมงนี่เฮาจะตอดผ้าป่าพืชผล เปื้อสมทบทุนในก๋านสร้างวิหาร โอ้ย ตุ๊ปี้สมชายเปิ้นแป๋งวิหารงามเน่อ ศรัทธาเน่อ ปี๋ก่อนนั้นนี่ ครูบาเปิ้นมาเป๋นเจ้าภาพโดย ครูบาหยังก็ลืมไปแล้ว แล้วก็เปิ้นจะตอดผ้าป่าเวลา 15 นาฬิกานะ แล้วก็เมื่อคืน 2 ทุ่มนะ ก็ไปฟังเตสน์ฟังธรรมกั๋นเน่อ วันตี้ 12 สิงหา เมื่อคืนวันแม่แห่งชาติ ก็คือว่า 11 นะ ก็ตกแต่งห้างดาตานตี้วัดไร่พัฒนาราม แต่งผ้าป่ากั๋นแต่ละสายแต่ละสาย 9 โมงเกิ่งของวันตี้ 12 นั้นก็คณะศรัทธาวัดไร่พัฒนาราม หมู่ 16 หมู่ 21 นำต้นผ้าป่ามาแต่ละครอบครัว เข้าพิธีโดยพร้อมเพรียงกั๋น 13 นาฬิกาก็ประธานผ้าป่าแต่ละสายก็นำเอาละมาละ เอามาแต่ละสายแต่ละสาย 15 นาฬิกาก็ตานนะ คือบ่าย 3 โมงเฮาก็ตานผ้าป่ากั๋นเนาะ ก็ขอขอบคุณเน่อ ท่านพระอธิการสมชาย ธรรมทินโน เจ้าวัดวัดไร่พัฒนารามนะ แล้วก็มีป้อหลวงกฤษณะ อนันต์ใจ ผู้ใหญ่บ้านหมู่ตี้ 16 แล้วก็ป้อหลวงฉลอง มีต่อม ป้อหลวงหมู่ตี้ 21 นะ อันนี้ก็ฝากประกาศมา วันตี้ 8 สิงหาเน่อ ตางโรงเรียนวัดดงป่าหวาย โดยมีเมตตาบารมีธรรมหลวงป้อพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 เจ้าอาวาสวัดดงป่าหวาย พร้อมกับผู้อำนวยการโฮงเฮียนตวย แล้วก็คณะครูตวย ตลอดเถิงผู้ปกครองนักเรียน ศรัทธาทั่วไป เปิ้น อันนี้เป๋นโฮงเฮียนน้อยนะ โฮงเฮียนประถม เปิ้นจะมีก๋านป่อยป๋าประจ๋ำปี๋วันตี้ 8 สิงหาเน่อ ณ ตี้ต้าน้ำปิงหน้าวัดวังคำป้อม วันตี้ 8 เน่อ วันตี้ 8 สิงหาเน่อ ไปป่อยป๋า ป๋าตั๋วละบาท เอาเต้าอายุก็ได้เน่อ 100 ตั๋วก็ 100 บาทนะ บางพ่องก็เอา 120 ของอายุได้ 120 อ้าว แล้วต่อไปก็ตางวัดอินทขิลนะ แม่ทาหลง ตาศาลาศรัทธาสามัคคี ตำบลป่าซาง หลักเมืองป่าซาง เปิ้นก็ขอเจิญโฮมทำบุญ เจิญคณะศรัทธาผู้ใจ๋บุญทุกท่านเน่อ โฮมทำบุญเป๋นเจ้าภาพปูปื้นกระเบื้องบริเวณเขตสังฆวาส ภายในวัดเน่อ ปูกระเบื้องนะ ก็ตารางเมตรละ 300 มีจ๋ำนวนจ๋ำกัดเพียง 600 ตารางเมตรเต้าอั้นเน่อ ติดต่อสอบถามได้ไปตี้ตุ๊ปี้เก่งเน่อ พระสมุห์ภานุวัฒน์ เขมานันโท รองเจ้าอาวาสวัดป่าซางอินทขิลนะ แล้วก็มีวันตี้ 4 วันตี้ 4 สิงหานี่ก็ เปิ้น วันตี้ 4 สิงหานี่เปิ้นก็จะมีก๋านทำบุญ ฟังเตสน์ฟังธรรมเน่อ โดยองค์การบริหารส่วนตำบลดอยหล่อ โดยว่าตี้ร้อยตรีสุรพงษ์ กาบวัง นายกองค์การบริหารส่วนตำบลดอยหล่อเนาะ เปิ้นก็สนับสนุนงบประมาณมากู้ปี๋อะนะ ตี้วัดไร่พัฒนารามนะครับ แต่มันคือเปิ้นควบคุมเถิงสองตำบล เถิงสองเขตอะ รวมกับชมรมกำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุ แล้วก็คณะสงฆ์หมดอะนะ เปิ้นก็จะมีก๋านจัดงานพรรษาสัมพันธ์ ธรรมสัญจร หมู่บ้านแสนสุข ทุกคนมีศีลธรรมนะ ในวันตี้ 4 เน่อ ศีลหน้าเนี่ย 4 สิงหา ก็ตี้วัดดอนจืนเน่อ วัดดอนจืนก็ตำบลเดียวกั๋นนี่แหละ เปิ้นก็จะมีพระธรรมเตสนา อันนี้ก็ประมาณบ่าย 2 ต๋อนบ่ายนะ ต๋อนบ่ายก็ไปฟังเตสน์ อันนี้ได้รับนิมนต์ ได้รับเมตต๋าจากพระเดชพระคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัย วรมหาวิหาร อาจจะได้เป๋นต๋นเมตต๋า เมตต๋ามาแสดงพระธรรมเตสนาเน่อ ตี้วัดดอนจืน อันตี้อันวัดไร่พัฒนารามเมื่อคืนนะ เมื่อคืน 2 ทุ่มก็ไปฟังธรรมเน่อ เป๋นธรรมะบันเทิงนะ โดยเมตต๋าบารมีธรรมอาจ๋ารย์พระครูใบฎีกาสมศักดิ์ ปิยะวัณโณนะ อันนี้ก็ธรรมะบันเทิงเน่อ คืนวันตี้ 12 นะ ตี้วัดไร่พัฒนารามนะ ก็ปากั๋นไปฟังเตสน์ฟังธรรมเวลาประมาณ 2 ทุ่มนะ ต่อไปก็อันนี้ในวันตี้ 28 จ๋อมแจ้งแล้วไปแล้ว ในวันนี้งานกฐินนะ ศรัทธานะ ก็เจิญโฮมทำบุญวันตี้ 25 วันตี้ 25 ปุ้นนะ 25 ตุลานะ 63 กฐินสามัคคี แล้วก็บรรจุดวงฤทัย หัวใจ๋พระประธานในวิหารวัดม่อนห้วยแก้วเน่อ พร้อมกับเปิ้นตอดกฐินตวย ตี้วัดม่อนห้วยแก้ว พระอาจ๋ารย์สมหวัง พระครูกัลยาณปราโมทย์ เปิ้นจะตอดกฐินในวันตี้ 25 ตุลา ตี้วัดม่อนห้วยแก้ว 24 ตุลาก็ตี้วัดพระธาตุดอยน้อยนะ กฐิน 22 ตุลาก็ตี้วัดหนองผาขาว กฐินนะ 11 ตุลาก็กฐินตี้วัดพุทธศรีคีรี บ้านคุณแป๊ะจอมตองปู้นนะ อันนี้ขอเจิญโฮมทำบุญปฏิบัติธรรม แล้วก็ทำบุญทักษิณานุปทาน อุทิศถวายเนาะ ครบ 36 ปี๋แห่งก๋านมรณภาพของหลวงปู่พระสุพรหมญาณเถระนะ ครูบาเจ้าพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้านะ ในวันตี้ 17 สิงหาเน่อ 17 สิงหานี่นะ ตี้จะมาเถิงนี่นะ ใน และเปิ้นปฏิบัติธรรมตั้งแต่วันตี้ 12 เถิง 18 สิงหาเน่อ วันแต๊เปิ้นวันตี้ 17 สิงหาคม ตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูนเน่อ ต่อไปก็เป๋นงานวัดกับตองเหล่ายาวเหนือ ก็เปิ้นทำก๋านสร้างวิหารครอบพระเจ้าสมปรารถนา ใผจะไปเป๋นเจ้าภาพ กระเบื้องมุงหลังคาติดต่อได้ตี้ตุ๊ปี้แดงเน่อ วัดกับตองเหล่ายาวเหนือนะ วัดพระธาตุดอยหล่อก็สร้างศาลาหอฉัน ใผจะไปเป๋นเจ้าภาพก็รวมกั๋นปูนเหล็กหินดินทรายก็ติดต่อได้ตี้พระอธิการจิตอนาลโย อันเป๋นเจ้าอาวาสวัดพระธาตุดอยหล่อเน่อ แล้วก็วัดต้าจ๊างเวียงหนองล่อง เปิ้นก็จะมีก๋านสร้างหอบูรพาจารย์ เปิ้นก็เป๋นไม้สักทองอย่างดีงามเน่อ ก็ใผจะไปเป๋นเจ้าภาพโฮมเนาะ เด เป๋นกระเบื้องมุงหลังคาก็ดี หยังต่างๆ อุปกรณ์ก๋านสร้าง วัสดุอุปกรณ์ ติดต่อได้ตี้ตุ๊ปี้กรวุฒิ บดิกากรวุฒิ ธรรมทัศสี ตุ๊ปี้เอ็ม ตุ๊ปี้เต่งเขานะ ได้ ป้อหลวงผ่าน ชัยกวิน สำหรับวันตี้ 23 สิงหานะ 63 เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวาย หื้อกับครูบาเจ้าอินตากตปุญโญ หลวงพ่อพระครูพิพิธปุญญาภิรัตน์เน่อ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ทุกของวันตี้ 23 ทุกๆ ของวันตี้ 23 23 สิงหานี่ก็ไปฟังเตสน์ เตสน์มาทีเน่อ เตสน์ธรรมมหาจารย์เวสสันดรจาดกกั๋นมาที โดยวัดห้วยไคร้กั๋นแหละ แม่ริมปู้นนะ เปิ้นก็จะมาเตสน์หื้อศรัทธาได้ฟังกั๋น แล้วก็ศรัทธาวัดสันทรายนะ เปิ้นจะมาเป๋นเจ้าภาพเน่อ อันนี้เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หลวงป้อเปิ้นก็ฟังรายก๋านตุ๊ลุงตลอดเนาะ ขอบคุณเน่อตี้ฝากประกาศงานเนาะ เอานี่ทำงานนึ่งนะ วันตี้ 31 สิงหาเน่อ เดือนหน้านี่นะ ป๋ายเดือนหน้านี่ เปิ้นก็จะมีก๋านทำบุญฟังเตสน์ธรรมสัญจรบวรร่วมใจ๋ตี้วัดจ๊างก้ำเน่อ ท่านพระมหาประสิทธิ์ธรรมาภินันโท ต๋อนเจ๊าเปิ้นจะมีก๋านสืบจ๊ะต๋าอายุวัฒนมงคล เป๋นวันเกิดของอาจ๋ารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโท เปรียญธรรม 8 ประโยคนะ แล้วก็เปิ้นก็ต๋อนบ่ายก็ทำบุญทักษิณา ต๋อนเมื่อค่ำก็จะมีก๋านฟังเตสน์ฟังธรรมกั๋นแถมอีกอะ เป๋นธรรมสัญจรเน่อ ตี้วัดจ๊างก้ำ ตำบลมะกอก อำเภอป่าซางเน่อ 31 สิงหา เปิ้นก็จะมีก๋านถ่ายทอดสดตวยนะ ถ่ายทอดสดจากวัดฝายหินตวยนะ ปี้หนานคำมูลเขาเนาะ เอาละเนาะ ศรัทธาญาติโยมก็คงจะตึกเอียะนะ ก็เดี๋ยวตุ๊ลุงจะเปิดสายละ โอ้ เลยเวลามา 089 955 6506 วันนี้สายไก่เนาะ แม่ปราณี สุทธิน่าน สบายดีแล้วบ่ สบายดีแล้วก็โทรมาเน่อ ขอเป๋นก๋ำลังใจ๋หื้อแม่ปราณี ตุ้นผึ้งตวยนะ ถ้าจะฟังอยู่หั้น เปิ้นลุกโฮงยามาแล้วเนาะ ปลอดภัยแล้ว อยู่ดีมีสุขเน่อ กิ๋นข้าวลำๆ เนาะ กิ๋นข้าวหนักๆ กิ๋นยาต๋ามแผนสั่ง แม่ปราณี สุทธิน่านนะ เปิ้นก็เป๋นแฟนคลับแฟนคลื่นของเฮาเนี่ยนะ ฟังตลอด เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ วันนี้เมืองฝางมาสายแหลกเนี่ย ป้อน้อย โอ้ อันพระเทพ นักเทศน์เสียงทองนี่เปิ้นกิ๋นนักตุ๊กโตเหรอ นักตึกคือกั๋นลายผู้อยู่นี่ นี่มันตุ๊กโต ต้องลบตุ๊กแต่เลยล่ะ โอ้ มีส่วน มีส่วนตุ๊ลุง วันนั้นก็นักตึกคือกั๋นนะ มันถ้าได้ยินน่ะนะ ป้อน้อย โอ้ โอ้ เข้าท่า เข้าท่า ปะโต สาล้วนโบะแหละ ปะโต เดี๋ยวจะหกบ้าน ขึ้นไต่ขาเฮาอย่าง ปะโต เฮาหุยนี่ เลี้ยงควาย อยู่เน่อ ขอบคุณป้อน้อยเน่อ ก๋ำลังใจ๋ โอ้ กราบไหว้สาครับผม สาธุ วันนี้ป้อน้อยเปิ้นมาเจ๊า เปิ้นมาสายแหลกเลย ขอบคุณป้อน้อยเน่อ เสาหินฝาง เจริญปอน เจ้า ไหว้สาเจ้า อ้าว แม่น้อยมาเบอร์ 2 แล้ว แม่น้อยกาดนัด เจ้า วันนี้ต่อ วันนั้นก็ว่าเนาะ ถูก มันก็ว่าสามดอกนะเจ้า วันนี้ก๋านจุดธูปสี่ดอก เป๋นเรื่องเกี่ยวกับธาตุสี่ ใจ๊ในก๋านสวด เสริมดวงชะตาราศี ก๋านจุดธูปห้าดอก เป๋นก๋านจุดธูปบูชาพระพุทธ พระธรรม พระสงฆ์ ป้อแม่และครูบาอาจ๋ารย์นะเจ้า กำไหว้ป้อก็ ไมหัง มาตาปิตุนัง วะปะเท วันทามิ สาทะรัง นะเจ้า ถ้าไหว้ครูบาอาจ๋ารย์ก็ ปัญญาวุฒิกะเล เตติติโน วะที นะมามิหัง นะเจ้าเนาะ แล้วก็ถ้าจุดธูปหกดอก เป๋นก๋านจุดธูปเสริมดวงชะตา ต๋ามก๋ำลังไฟของอาทิตย์นะเจ้า เกิดวันอาทิตย์นะเจ้า ก๋านจุดธูปเจ็ดดอก เป๋นก๋านจุดบูชาจิตวิญญาณต๋ามศาลเจ้าป้อเจ้าแม่ และครูบาอาจ๋ารย์ตี้เสียชีวิตแล้ว ก๋านจุดธูปแปดดอก เป๋นก๋านเสริมดวงชะตา ต๋ามก๋ำลังพระอังคารนะเจ้า และต๋ามจ๋ำนวนอัฐเคราะห์ ถ้าจุดธูปเก้าดอก เป๋นก๋านจุดบูชาผู้มีพระคุณ พระภูมิเจ้าตี้ เทพ เจ้าป่า เจ้าเขา รุกขเทวดา ศาลพระภูมิ ศาลเทพเจ้า เอาเป๋นไปอีกก่อนเนาะ เจ้า ลืมปัญหาหน่อยนึ่งนะเจ้า บางคนอาจจะได้ฟังนะเจ้า ถ้าตุ๊เจ้าธรรมดาตี้อย่างตุ๊ลุงนั้น ก็จะฮ้องว่า หนานสนั่น ถ้าเจ้าอาวาสปิ๊กอย่างต้านอาจ๋ารย์บรรยง เจ้าอาวาสปิ๊ก จะฮ้องหนานโลงนะเจ้า ยายมีปัญหาถามแถมข้อนึ่งนะเจ้า ยายจะถามว่า ตี้ยายอู้อันหลายวันก่อนแล้วเนาะ ว่าเวลาเปิ้นจุดธูปจุดเทียนเนี่ย เฮาอธิษฐานว่าหื้อนะเจ้า มีอยู่สามอย่างนะเจ้า ใผจ๋ำได้ตอบโต้ยนะเจ้า เดี๋ยวลืมกำยองวันละกำนะเจ้า กำว่า อุสัพพะละปะทะนะเจ้า ภาษาไทยแปลว่า พูดไม่ค่อยจะมีสาระเท่าไหร่ เจ้า ไหว้สาเจ้า อ้าว ขอบคุณยายน้อย ยายน้อยดอนหลวง จิตเตียนอธิษฐานว่าจะใดนะ ถ้าตอบมาก่อนเด้อ เจริญปอน เจ้าตุ๊ลุง โอ้ แม่เพ็ญ แม่เพ็ญขาวเตี้ย เอาเลย ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ฟังชัดเจนนี่ก๋ำลังใจ๋ตุ๊ลุงเด้อ สาธุ สาธุ ชัดเจนเด้อ แม่เพ็ญ อัน เจ้า ทำบุญเก้าวัดว่าก็เหมือนกั๋นนะกะ เหมือนกั๋นฮะ แม่เพ็ญน่ะเนาะ ว่าบ่ได้ฟังเขานี่ เจ้า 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 ว่าเจ้า ใจ้ มันเหมือนกั๋นเหรอ เอา ละว่ากั๋นเหรอ ข้อตี้นึ่งวัดความคิดอะ ว่าไปเลย ข้อตี้สองวัดความดี ข้อตี้สามวัดความดัน ข้อตี้สี่วัดจ๋ำ ข้อตี้ห้าวัดหัวใจ๋ ข้อตี้หกวัดสายต๋า ข้อตี้เจ็ดวัดสังขาร ข้อตี้แปดวัดสันดาน ข้อตี้เก้าวัดจาตะเก้า เจ้า โอ้ ถูกต้องเลย เหมือนกั๋นแล้วเนาะ เหมือนกั๋นแล้วเนาะ เหมือนกั๋น ยินดีเนอะ เจ้า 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 โอ้ สาธุ เหมือนกั๋น เหมือนกั๋น ทำบุญเก้าวัด แต่มันมีกำอธิบายมันนี่เหรอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้ก็อันแม่แดงกะ แม่แดงอีหยังวะ ใจ้เหรอ โอ้ แม่ปุ้น ปุ้น แม่สี ปุ้น อันฝางอะ ชัยปราการเนาะ แม่สีทอน เจ้า เจ้า แม่สีทอน หนองบัว ชัยปราการ เจ้า แม่สีทอน มันกดบ่ติดนะจ๊ะ ติดแล้วเหรอ หนองบัวเนาะ ชัยปราการ เจ้า ฟังดีเหรอ ฝนตกกั๋นแน่ลุง มีหรอ มีฝนหน่อยไหม มันมีฝน มันมีก็ฮ้อน โอ้ มีก็ฮ้อน ฟังเจ้าละกะ ชัดเจนดีเหรอ เจ้า ชัดเจนดี แน่นอน เจ้า ครับ โอ้ พระบาทอุดมนี่แน่นอน เสาเปิ้นสูงอยู่บนดอยเหรอ ควบคุมหมดอะ เจ้า แถวน้ำก๊กปู้นอะ เจ้า ขอบคุณเนอะแม่เนอะ แม่สีทอนเนอะ เจ้า ฟังทุกวันนะเจ้า นั่นกะ มีก๋ำลังใจ๋ สาธุ เจ้า สาธุ ปี้น้องฝาง 12 กันยาปู้นเนอะ ไปปะกั๋นนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เอ้า มาแล้วแม่เอื้องไพร ปี้น้องบ้านเฮา น้ำตกโตนี่ลำกว่าเจ้า ป้อน้อยบุญปันว่า อ้า ก็เป๋น มันมา มันนั้นมีความจ๋ำดีเนาะ มันได้ยินเหมือนว่าเปิ้นเอาไปเป๋นยาเนาะ โอ้ โอ้ แต่ก็เปิ้นเป๋นยาได้ดอก มีสรรพคุณทางยานะ นั่นแหละ ได้ยินแต่ก่อนว่าเปิ้นตกโตเป๋นยานี่ ตุ๊ลุงก็ได้ยาดีแล้วเนาะ น่ากะ นักตึกกึกว่ะ โอ้ สะดุ้งยะ อันนี้นะบุญมันกอบคอกะ เปิ้นว่ากั๋นตกโตกอบคอกั๋นฟ้ามฮ้องมาดื่มซ้ายเนี่ย คนเฒ่าเปิ้นจุอะนะ มันเฮาก็ตึงกั๋วอะนะ ฟังอยู่เน่อ โอ้ เจ้า ขอบคุณ ไหว้สาเจ้า เน่อนะ สาธุ แม่เอื้องไพรนี่เปิ้นเก่งสวดนะ ถ้ามาจักมันต้องดูแบบนะ เจริญปอน ไหว้สาธุ มาแล้ว ป้อเลี้ยง ป้อเลี้ยง บุญตัน ฟังเจ้าแล้วบ่ ฟังตั้งแต่เจ๊าแล้วเนี่ย อ๋อ ดีกะ โอ้ หลายก็เนินเนาะ กว่าจะเข้าได้ เออ แม่นน่ะ แม่นน่ะ กดตั้งสายแรก มันตึงติด วันนี้เหมือนกั๋นนะท่านเนาะ มันตึงติดนะกะ ไปตางใดกะวันเนี่ย ป้อบุญตันเฮา บ่ไปตางไหนนะ ช่วงนี้ ตึงจางไปไหน ตุ๊ลุงก็ตึงตกงาน เออ บ่ใจ้ตกงาน อยู่เฝ้าวัดนี่ เป๋น 70,000 ปู้น บ่ได้ไปไหนอะ พักผ่อน เออ พักผ่อน ไว้พักผ่อนดูเนาะ นั่นน่ะ ศาลาก็มา ว่าก็งอมกับหลวงพ่อนางอู่กั๋นนะ งานคันจังนักอยู่กะท่าน เออ ก็มุงแล้วนั่นนะ แล้วก็อันต่อไปก็จะได้ก่อฝาเอกอะ ก็ได้ ก่อฝา ขึ้นไปเอากั๋นเลย ครับ ไหว้สา ขอบคุณเน่อ ป้อบุญตัน ป้อบุญตัน ป่าไร่ เจดีย์สามยอด เจริญปอน ฮัลโหล ติดแล้ว แต่ว่านี่ปี้หนานจากปู้นโด ป่าไผ่ปู้นโด เปิ้นโทรมานะ โอ้ ตุ๊ลุง ผมชอบตุ๊ลุงขนาดไหนโด ก็อี่ป้อฟังอ่ะ บ่โต อี่แม่ก็หลังก้อง ตุ๊ลุงว่าดีกาอยู่ โอ้ ไปเตี้ยงอยู่ไหน เอาละ เอาใหม่ เอาใหม่ เอาเข้ามาใหม่เด้อ เข้ามาใหม่ เข้ามาใหม่ น้อยนิคม เฮาฟังกั๋นอยู่ก่อ โอ้ เต็กลุงละ เบอร์นั้นเปิ้นบ่กดอะ เออ อย่าหื้อดีน่ะ มันไปติดเต็มได้เนี่ย ปฏิเสธไปเลยเนาะ เอามาใหม่เด้อ มาใหม่เด้อ เออ ก็แต่เป๋นอี้นี่น่ะ สายนั้นเปิ้นมันขำกั๋นเฮ้ย เป๋นว่าอย่างอี้ดู ตี้อาจ๋ารย์เอาหลักเปิ้นว่าน่ะ จุนเปิ้นเนี่ยมันหมด หมดนั่น เออ ป่อยแล้ว ป่อยแล้ว อันนี้มันจะเป๋นแต่มือถือตุ๊ลุงดู หังตุ๊ลุงก็นักเกเหมือนกั๋นเน่อ อันนี้นะ วันนั้นตกตังหลุมเนี่ย มันแตกตังหลุม วันนั้นขึ้นไปขุดดินเนี่ย มาตกตังบุญนะ แตกตังบุญฮะ โอ้โห ยับยุยี่เหมือนหน้าเจ้ามัน อ้าว เจริญปอน เฮ้อ เจริญปอน ติดแล้วเหรอ เออ เข้ามาใหม่เน่อ 105 เนี่ย เข้ามาใหม่ 671 ตอนใดจ๊ะ โหล โอ้ อันไหนเต้นได้เปิดมืด เปิดอันรับพัดลมครับ เออ ลำโพง ตอนใดจ๊ะ เออ แม่สุพรรณบ่ เออ แม่สุพรรณ มงคลพันธ์ ฮะ ฮะนะ เออ แม่สุพรรณ แม่สุพรรณ มงคลพันธ์ เออ ห้วยไซเนาะ โอ้ ห้วยไซเนาะ โอ้ ห้วยไซบ้านธิ เป๋นหยัง เป๋นหยัง เดี๋ยวนี้ชัดเจนดีเนาะ วันนี้เนาะ เดี๋ยวไอ้ลือหลงก็โทรมาก่ะ ไอ้ลือหลงอะ ไอ้เวียงยองก็ เออ แม่อำพร ห้วยโมง มีฝนอะแม่ มี เออ นั่นน่ะ มันได้เยงเห็ดใบออกครับ แล้วก็เห็ดโซโล่ ขอบคุณแม่สุพรรณนักๆ เด้อ สาธุ สาธุ เออ เป๋นก๋ำลังใจ๋หื้อเนาะ สาธุ สาธุ เจ้ามันได้เปิด นั่นน่ะ มันแต้นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ ก๋ำลังลุกนี่ก้า แม่อยู่ไหน แม่บัวคำ สัจจานเจ้า เออ แม่หยังก่อ แม่บัวคำ โอ้ แม่บัวคำอะ ต้าจ๊างเนาะ โอ้ ต้าจ๊างหนองหล่อง ฟังชัดเจนดีเด้อ โอ้ ชัดเจนดีเนาะแม่เนาะ เจ้า ขอบคุณ ดีละ เป๋นหวัดไปด้วยนะ โอ้ กิ๋นยาเด้อ กิ๋นยาให้ก่ะ เจ้า เนาะ กิ๋นยาพารา กิ๋นยาหยัง มาอั้นน่ะ มันเดี๋ยวนี้บึ้กก็ฮ้อน บึ้กก็หนาว แม่ เจ้า กิ๋นยา เออ เออ ขอบคุณแม่เน้อ แม่บัวคำ ต้าจ๊าง เออ นี่ก็แฟนคลับประจ๋ำเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ นี่แน่นอนอ่ะ แม่แดงเนาะ แม่แดงนี่เสียงเหมือนหลายคน เสียงมันเหมือนหลายคนน่ะ แม่แดงรัตนาเนี่ย ครับ เจ้า ฟังอยู่เน่อ ฟังแต่เจ๊าละ เจ้า อันนี้ก็อ้างแม่แดงเนี่ยมาจ่วยนะ หนังสืออะ โอ้ เป๋นเกียรติ เจ้า เป๋นคุณแต๊ๆ ป่าคอยไต่ จะไปเข้ามาแถมเน่อ โอ้ ดีก่ะ ดีก่ะ โอ้ อนุโมทนา ขอบคุณล่วงหน้า เจ้า เจ้า ขอบคุณแม่แดงเน่อ สาธุ เจ้า ไหว้สาเจ้า เปิ้นเป๋นแม่ก๊า ไปกาดไปลี หิมาก้าขึ้นก้าแม่นไขหมานเนาะ เจริญปอน กราบไหว้สา กราบไหว้สา ยกมือบันตามือไหว้ อ๋อ หลวงพ่อมานิตอะ แม่น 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 ตุ๊กโตนี่มันดีอย่างมันซอได้อย่างตะวาน่ะ จะพาตุ๊กโตลุงใจเน่อ สาวน้อย จี๋ สาวจี๋ จี๋อย่างจ้อน เจ็ดนั่นน่ะ เป๋นเรื่องตุ๊กโตลุงใจนั้นยุ่งอย่าไปพัดสิขโมยน่ะ ถาวโร นั่นแหละ สอนโน นั่นแหละ หอมบุญ สำนักสงฆ์หอมบุญ ป่าไม้แดง หมู่ 9 เลขตี้ 97 นั่น เอาหมดแต่ละลุงเนาะ เข่งละเข่ง ย้อนละเข่งเนี่ย ย้อนละตึงนี่นะ ผมพิจารณาตัวเอง ผมว่าเห็นน่ะลุง เดี๋ยวนี้ถ้าเฮานั่งภาวนานี่ เฮาขัดสมาธินะ ก่อนขัดสมาธิได้เนาะ เดี๋ยวนี้มันได้ลุง โอ้ มันได้ ผมซ้ำหายก็เตอขี้ปุ๋มอะ โอ้ ก็ผมก็เอาอย่างพระครูอภิวัตรว่านั่นแหละ อันนอนก็ได้เนอะ เนี่ย เอาภาวนานะเนาะ ได้เหมือนกั๋น มันได้เจ้าเปิ้น โอ้ เจ้าสำนักเขานี่เปิ้นอยู่ตางพระบาทตากผ้ามาก่อนเนาะ เอาทำวัตรสวดมนต์แล้ว เกิ่งชั่วโมงนี่เปิ้นนิ่งอยู่อย่างเดียวอะ เฮานี่ก็ โอ้ 15 นาทีมันเหมียดลุง เอ็นมันเข่งเนาะ แม่นอะ เอ็นมันเข่ง เอ็นมันตึงเนี่ย บ่าเดี่ยวนี้ถ้าจะว่าอย่างลุงว่าก็แม่นอยู่ หูตึงนะ นี่ถูกอยู่ แต่หูเข่งนี่มีก้า หูตึง หูเข่งนี่มันมีนะตุ๊ลุง มันมี อินคิงนี่มีก้า อินคิงนะ ฮะ ฮะ อินเข่ง เอ็นเข่งนี่นะ เอ็นเข่ง เอ็นเข่ง เอ็นตึงเนี่ย เอ็นตึงอะ แต่ก่อนเนี่ยเอ็นเฮามันอ่อน มันหย่อน มันวิ่ง เต้นวิ่ง เข้าน้ำหนังน้ำแม่ได้หมด เอ็นมันดันดีเนาะ เอ็นมันตึง แล้วบ่าเดี่ยวนี้มันเท่า เอ็นมันตึง เอ็นมันเข่ง มันเข่งติ้งๆ อะ แม่น เข่งติ้งๆ กำเมืองเขาบอก ตะกี้แม่น้อยเปิ้นว่าใดเหรอ มา เปิ้นว่าจะจิตเต้นอธิษฐานว่าหื้ออะ โอ้ อันหันหม้อ ป้า ถูก ถูกคนเด้อ อิมัง ราชะ วัตถุ บุพาราชานัง นะจ๊ะ อิมัง วัตถุ บุพาราชานัง อธิษฐามิ หรือ อิมัง วัตถุ บุพาราชานัง นิพพานัง ปรมัง สุขัง นำตาลหมดเลยครับ หนูว่านะ แต้มแต้ม ศรัทธาถามผมก็ตอบไปอย่างนี้ อันเฮาบ่ บ่ลึกเต้นะ ตุ๊ลุง ถูกอะกะ ตอบแต่ละอัน แม่ปานี สุธินาถ เบอร์โทรศัพท์ก็คือตุ๊ลุงมาหายแซ่บ มาเดี๋ยวนี้เจ้าหามาปะ ให้กล่องว่าจำเนี่ย ปันหอมปันหายเนอะ แม่ปานีเนอะ จะได้ก็เบอร์ตุ๊ลุงมันตี้แม่ปานีละ โอ้ย หายแล้วก็จะไปยื้อกั๋นอยู่ จะว่าอันลืมกั๋นนะ ต้องลืม ครับ อันแฟนคลับตุ๊ลุงงองเนาะ สาธุนะตุ๊ลุง ไหว้สา ไหว้สา โอ้ หลวงพ่อมานิต ถาวโร ขอบคุณไหว้สานะครับเนอะ เจริญปอน กราบไหว้สาเจ้า อ๋อ แม่อยู่ไหน แม่จื้อหยัง อยู่ห้วยป่าตองเจ้า ห้วยป่าตอง แม่กองคำ เออ แก้ว แม่หยังกองคำอะ แม่คันคำอะ แม่ฟองคำ เจ้า เดี๋ยวก่อนนะ ฟองคำ เจ้า ห้วยป่าตอง พระสุเพชร นั่นแหละ ศรัทธา พระสุเพชรเจ้า เจ้า ฟังตึงวันนะเจ้า โอ้ ชัดเจนดี ดีครับ เจ้า ธรรมะสอนใจ๋นะเจ้า คนเฒ่าคนแก่แล้วเปิ้งธรรมะนะเจ้า โอ้ ดีกะ ป่าไผ่นะแม่เนาะ เจ้า ป่าไผ่ ศรัทธาป่าไผ่เจ้า ศรัทธาตุ๊ปีสมเพชรเนาะ นักเทศน์เสียงทอง เจ้า เจ้า เฮาก็เกรงใจ๋นะ เปิ้นโทรมาเนี่ย โอ้ เปิ้นเป๋นกั๋นเองดีนะ เจ้า ไป เฮานี่ ขนาดว่าคนตี้เปิ้นดังหน่อย เฮาก็บ่ใค่อู้ตวย เดี๋ยวโกอู้ผิดหูเปิ้น เป๋นหยัง เกรงอกเกรงใจ๋เปิ้น เจ้า อันนี้เปิ้นกั๋นเองดีแต๊กะ เจ้า มียศถาบรรดาศักดิ์เนี่ย เปิ้นอู้กั๋นแบบว่า เจ้า จับเข่าคุยกั๋นอะ เจ้า กราบไหว้สา ขอบคุณ เจ้า แม่ฟองคำเน้อ แม่ฟองคำ ห้วยป่าตอง ป่าไผ่นะ ดอยสะเก็ด เจริญปอน ไหว้สานะครับ โอ้ น้องเบลมาลุ้นนะวันเนี้ย นักร้องน้องเบล เป๋นหยัง เฮาอาบน้ำเพิ่งเสร็จ เออ แต่กะ ตรียมตั๋วไปกาดแล้ว จะเตรียมตั๋วไปกาดละ วันนี้อัน ฟังตั้งแต่ตี 3 แล้วเนอะ ตุ๊ลุง โอ้ ดีก่ะ ขอบคุณน้องเบลหลายๆ เนอะ เอาไว้มาครับผม สาธุ แลงบึดแถม แลงบึดก็มาอยู่ จะเสาะหา ค้นคว้า มาอู้มาจ๋า เจริญปอน ครับ สาธุลุง โอ้ ป้อบุญมีมาแล้ว ครับ ป้อบุญมี รัตนคำแปง นึกว่าฝนจะตก บ่ตกเนาะ เออ นั่นก่ะ พวกคน พวกนี้ว่าจะมาใหญ่อะ เออ นั่นก่ะ ขออัน ขอมันตกมาเดี๋ยวน้ำเต็มเขื่อนนะครับนะเนาะ นั่นแหละครับ แล้วพอไปแล้วเนี่ยนะ เออ นั่นก่ะ น้ำนี่ปัจจัยสำคัญกำแล้ว ครับ ขอบคุณป้อบุญมีหลายๆ เด้อ ก็เป๋นยาเรื่องน้ำก๊อบแก๊บนะ หายก็ก๊อบแก๊บน่ะ เออ ก๊อบแก๊บนะ เออ ปอก๊อบแก๊บนะเนาะ อันโก๋งเป้านะ ผมเตรียมเลยเลยมาเดี๋ยวนะ โอ้ ดีละ ดีละ โต้ ก็มันจุดเส้นประสาทมาอยู่ฝ่าเท้าดู โต้ เตียวบ่อยๆ เตอะ มันดึงโทสารพางกายอะเนาะ ครับ ทำไปติ๊กๆ ทำไปติ๊กๆ โอ้ ขอบคุณป้อบุญมีเนอะ ครับ สาธุ สาธุ ป้อบุญมี ก่อนนี้คณะบัวคำนะ มอกม่วนบัวคำ บุญมี รัตนคำแปงเนี่ย ปี้เลไล ชัยวงศ์เขานี่นะ ปี้บัวคำเขาเนี่ย ต๋อนตุ๊ลุงฟังอะ มอกม่วนบัวคำอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเนอะ ติดต๋ามตลอดเลยเจ้า อ๋อ แม่สุแก้วมาแล้ว เจ้า ศิลาพรเนาะ เปิ้นฟังกั๋นนักกั๋นหลาย อ๋อ ศิลาพร ศรีเตี้ย ดีกว่า ศิลาพร ครูบาเสาคำอะเจ้า เออ แม่นน่ะ แม่นน่ะ ป้อหนานโสภณกั๋นเนาะ ป้ออาจ๋ารย์เฮา เจ้า เจ้า ป้อหนานโสภณนะเจ้า ตุ๊ปี้ศรีอานเขา เจ้า ติดต๋ามตุ๊ลุงตลอดเด้อ เอ อ ขอบคุณแม่สุแก้วนักๆ เด้อ เจ้า เปิ้นฟังกั๋นนักกั๋นหลาย โอ้ แล้วเปิ้นมาโทรกั๋น แม่สุแก้วเป๋นตั๋วแทนกั๋นเนาะ เป๋นตั๋วแทน เจ้า เป๋นตั๋วแทนนะเจ้า ขอบคุณ เด้อ กราบไหว้สาเด้อ สาธุเจ้า เจ้า เจริญพร ส่งกระแสเสียงไปตังป้อเสี่ยวชัย เหล็กกันทา ตวยเน้อ น้ำดิบ น้ำดิบน้อย ดงนิมิตร ป้อเสี่ยวทรัพย์เขาเนาะ เจริญปอน นมัสการครับ เออ ตังใดจ๊ะ โอ้ ป้อเสี่ยวชัยอะ ป้อเสี่ยว โอ้โห ป้อเสี่ยวชัย เออ บ่โตเสียงเป๋นหวัดอะ ไปเจาะคอมาครับ โอ้ ป้อเสี่ยวชัย เออ อยู่ดีมีสุขก่อนเน้อ เหล็กกันทา อยู่โฮงยาให้ตึงมานะ เออ อยู่โฮงยาได้กี่วัน หลายวันเหรอ 7 วันครับ โอ้ อยู่ดีมีสุขก่อนเน้อ ต๋อนนี้ไปก่อ ฟังน้ำฟังธรรมไปเรื่อย ๆ ยังได้ถอดไหมเด้อ เออ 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 เป๋นหยังก่อ มันหายดีๆ ก่อน ประมาณวันตี้ 5 ถอดไหม จะวันเกิดเนี่ยนี่ เออ วันตี้ 5 ตี้ผ่านมานี่นะ เออ 5 สิงหากั๋นเนาะ โอ้ แฮปปี้เบิร์ธเดย์ อยู่ดีมีสุขเน้อ สุขภาพสมบูรณ์แข็งแรงเน้อ เหมือนกั๋น เน้อ แฮปปี้เบิร์ธเดย์ เออ เออ วันเกิดของหลานก็ขอ เออ อันนี้ไก๋อยู่ 20 ธันวาบ่ะ หังตุ๊ลุงนะ เต่าเดียวกั๋นน่ะ เออ เสี่ยวเดียวกั๋นลูก แม่นเนาะ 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 โอ้ กิ๋นข้าวนักๆ กิ๋นยาตวยอั้นเน้อ ป้อเสี่ยวเน้อ โอ้ ขอบคุณ ขอบคุณ โธ่ ตักไปนี่จับปอดี ป้อเสี่ยวโทรมาปอดี ไปอยู่โฮงยาเป๋นว่า 5 คืนก็ว่า โอ้ อยู่ดีมีสุขเน้อ ป้อเสี่ยวชัยเน้อ เหล็กกันทา น้ำดิบน้อย เจริญปอน นมัสการเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรลุกเจ๊าแล้วกา โอ้ ได้ยิน ฮะ โต้งเหรอ เออ โต้งหาน่ะนี่ เออ ลูกหลานนี่ เออ โอ้ ยายพรนะ เออ ฝนตก เออ ยายพร ฮะ ฝนตกก่ะ บ่ตกเจ้า มันมืดแล้วบ่ตก เออ ก่ะ ตกก็เฮ็ดออกก่อนเน้อ บ้านมัน ฐานีบกก้างเปิ้นไปจันทน์ป่า ฮะน่ะ ผ้าป่า อ๋อ วันตี้ 5 ผ้าป่า 5 ธันวา เออ 5 หยัง 5 สิงหา เออ เปิดตอดผ้าป่าโด วัดอารามเหรอ ตี้อมก๋อยบ่ โอ้ ยายพรจะมาเหรอ ก็ลุกบ่ลุกเน่อ กั๋นลุกก็บ่ต้องมาเน่อ อยู่เฮือนหั้นเนาะ อนุโมทนาตวยเปิ้นได้บุญนั่นน่ะเน่อ ไอ้พ่อน่ะอยู่ตะฮือลำเดี๋ยวน่ะ 78 โอ้ เฒ่าเหมือนกั๋น โอ้ 78 78 ก็เหมาะก่ะ ปุ้น 120 วันนี้ยายพร ครับ อายุหมั้นยืนยาว กิ๋นข้าวนักๆ กิ๋นข้าวลำๆ มัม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  กิ๋นนักๆ หลานบ้านใหม่เปิ้นไปแอ่วหาตุ๊ลุงนั่นแหละ อ๋อ ครับ อันน่ะ เอาลูกตุ๊ลุงมาเปี้ยเลย โอ้ หันเออ เนี่ย เฮาว่าแล้ว นี่เหมือนศรรามน่ะเนาะ เอ้า ขอบคุณยายพรนักๆ เน่อ วัดลิงน่ะ วัดแอ่วนะ ฮะ วัดลิง วัดปูลิงเนี่ย เออ วัดหนองสลิงก่ะ วัดหนองปูลิงเนี่ย หนองสุลิง หนองสลิงก็พระอาจารย์เอาหลักปัญโญนันท์นี่ก่ะ วัด มันเปิ้นเป๋นอารามอาสมเนาะ อ๋อ บุญดอยอุ้มก๋อยปู้นนะ วัดปูลิง เอาตำบล ก็ได้ยิน อำเภอ ฮะ ยายพร ยายพร ได้ยินว่าตาล่อนี่ก็จะมาอีกใจ้ก่ะ อารามตาล่ออะ ก็ว่านะเปิ้นบอก นั่นนี่ ตำบลเดียวกั๋นตุ๊ลุงเนี่ยก่ะ เปิ้นจะปิ๊นวัดแล้วเน่อ เดี๋ยวนี้นะ ป้อหลวงสุขเขาเปิ้นจะเอาปิ๊นวัดแล้ว ป้อหลวงอนันต์เขาเนี่ย ป้อมอยเขาเนี่ย เจ้าภาพเปิ้นรอแล้ว อ๋อ เจ้าภาพหนักปุ๊บปุ๊บหนัก ดีก่ะ เจ้าแต่เปล่านะ ปุ๊บ แล้วก็อย่าไปตานนะ เออ ดีก่ะ ตานพระเจ้าเนาะ นั่นก่ะ เปิ้นก็จะไปวันใดฮู้เปิ้น ถ้าเปิ้นฮู้เปิ้นจะมาบอก โอ้ ขอบคุณยายพรหลายๆ เน่อ เจ้า สาธุ พูกโทรมาแถม บึดก็โทรมาแถมเนาะ เจริญปอน นมัสการเจ้า มาแล้ว ปี้น้องบ้านธิ แสนพระเจ้าแดง เจ้า แม่สุภลักษณ์ เมื่อ เจ้า เมื่อตี 3 แล้ว ชัดเจนดีเจ้า อ๋อ ดีก่ะ สันพระเจ้าแดง เจ้า ฝนก็บ่ตกเนาะ ฝนนั่นเนาะก่ะ มันอยู่อันนั้น ปีนี้ก็ฮ้อนในวันนั้นก่ะ นั่นเนาะ ดูข้าวดะ ข้าวก็ไม่น้ำ นั่นนี่ แล้วก่อน เออ แม่อำพรเขาทำลูกเต๋อไอ้เว้งยองเขาเนี่ย หรือหลงเขาเนี่ย กั้นเต้งมันติด มันบ่ติดนะตุ๊ เอ้ยเนาะ เออ แต่เลยตุ๊ลุง แม่นนะ อันโทรกดนี่โอ้ หามันติดตรงไหน มันสาย เออ มันสายมันแน่นเหมือนกั๋นนะ เนาะ ถ้ามันติด นี่ก็ติดแรงก็ได้เนาะ พูกเจ๊าทำเจ๊านึ่ง พูกเจ๊าแต๊มีกิจกรรมหยังนักอะ ได้โยงเข้าบาตร เอาไหว้พระรับศีลนำดูเนาะ จะเอาธรรมมาเตสน์ก่อน ขอบคุณแม่สุภาลักษณ์ ฮะ แกงน้ำขนุนชิ้นเนอะ โอ้ เหมาะก่ะ น้ำขนุนชิ้นน่ะ ขนุนชิ้น ถามมัน แกงน้ำขนุนชิ้นน้ำหยัง น้ำตกโต น้ำตกโต ลายขุยหยุยนี่ ปะโธ่ ยังได้แล่นมาขึ้นขาเฮาอยู่อะ จ้า โอ้ โก๋เนาะ ตี๋นเหนียวเห็นเนาะ ก็มันอยู่ตั๋วน้อยได้ เฮาแต๊ก็บ่ได้โก๋ก็ได้ มันสะดุ้งนะ มันสะดุ้ง ตุ๊กแกเนี่ย เปิ้นว่ามันอยู่ตี้เย็นน่ะเนาะ มันยามฮ้อนเนาะ มันอยู่ใน ใช่ มันอยู่ใน เจ้า ลำบวย เอามาตักกิ๋นน้ำ นักตึกกึก มันก็ดีอ่ะ มันก็นิ่มนะ มันก็บ่ว่ามันดิ่นโต้ง เฮากิ๋นน้ำอยู่นะ แต่ทหารเนาะ ปวดท้อง อันนี้ เจ้า ไอ้ลาย ปวดท้อง อันนี้มันไอ้ลายแล้วนี่ เดี๋ยวสวะตึงน้ำบวย เดี๋ยวมันสะดุ้งนะ แล่นไปมันก็กังกันเนาะ ได้ขึ้นไตเฮานะ เอาหุยจ่องๆ ละ เจ้า ขอบคุณนะแม่เนอะ แม่สุภาลักษณ์ เจ้า เสนพระเจ้าแดง กำลังใจนะเจ้า เออ ไหว้สาเจ้า สาธุ สาธุ เอาเข้ามาแถม เจริญปอน นมัสการครับผม มาแล้ว ก่ำลังจะตวงหานั่น ท่านอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด มาแล้วครับ มันโทรยาก สงสัยจะเป็นเบอร์โทรสุดท้ายแล้วมั้ง เออ คงจะสายสุดท้าย เอาก่อนสักหน่อย ก่อนฝากสักหน่อย ลูกหล้าครัวฮอมอะ เอาสักสองบทนะครับเนาะ ครับ ได้ ได้ ฤดูใบไม้ร่วง สิ่งทั้งปวงทั่วโลกา สัพเพสังขารา อนิจจา ปัจจถี เวลาและชีวิตช่างน้อยนิดไปทุกที ประพฤติคุณซึ่งความดีเมื่อยังมีลมหายใจ อย่ารอให้แก่เฒ่า จะตายเน่าเข้าลงไป ขาดทุนสูญกำไร ไม่มีใครช่วยแก้ตัว เมื่อยังมีชีวิต อย่าให้จิตใจมืดมัว เลิกทำชั่ว คิดเกรงกลัว ไม่มัวเมา กราบนมัสการครับ มี โอ้ คำถามอยู่สองคำถาม มีอะไรครับ คนรู้ธรรมะชอบอะไร แล้วก็คนมีธรรมะชอบอะไร อาทิตย์หน้าจะมาตอบครับผม อ๋อ นั่นๆๆ จ๋ำไว้เน่อ ศรัทธาเน่อ กราบนมัสการครับ ครับ กราบนมัสการครับ สองปัญหาของพระอาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ด แล้วก็ของแม่น้อยตวยเน่อ ของแม่น้อยนี่เอามาตอบพูกนะแม่น้อยเนาะ เฉลยพูกนะ เจ้าอัน หลวงพ่อมานิต พิชิตสังฆทาน เปิ้นตอบถูกถูกเน่อ พูกแม่น้อยเฉลยเน่อ หรือว่าจะหื้อเปิ้นตายทำไม ก็ลองผ่อเน่อ ครับ อาจารย์นิพนธ์เนี่ย เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า โอ้ แม่จันติ๊บมาเกือบสุดท้ายน่ะ โอ้ กดตั้งแต่ต้นละ เออ แต่ก็ แล้วก็ติด มันต้องพยายาม โอ้ มันต้องได้ ฟังเพลงได้นักเนาะ เออ นั่น ได้ฟังเพลงจังนักอะวะเนี่ย ฟังเพลงจังหลายนะ เจ้า โอ้ เปิ้นเปิดเพลงนักวะ เออ มันเพราะว่าอาจารย์นี่ อาจารย์นั่น วิศวัตรเปิ้นเปิดเพลงเจ้า เจ้า เปิ้นเอาตุ๊ลุงทองออกเจ้า ไม่รู้ตุ๊ลุงเปิดบ่ใจ้ตุ๊ลุงเปิดกะ เออ อันเพลงนี่เป๋นตุ๊ลุงเนี่ยกะ เอาอันของแม่น้อยบุญโยงนั่นกะเปิดอะ กล่องเพลงน่ะ เออ เออ แม่ไม้เพลงไทยน่ะ เออ พูกก็เปิดแถมเนาะ พูกก็ถ้าฟังเน่อ เจ้า เจ้า เออ ขอบคุณแม่จันติ๊บหลายๆ เน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า อันนี้เปิ้น เจ้า เปิ้นนั้นมีดนตรีอยู่ในหัวใจ๋ เอาพินตี้สายตี้ 20 นะ สายตี้ 20 ใผจ๊า ต๋อนเนี้ย สายตี้ 20 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะ แม่นวลป่าแดดนะ โอ้ เจ้า แม่นวลมาแล้ว แม่นวลป่าแดด เฮ้ ลูกหลานครูฮอม แม่นวลป่าแดด ป่าแดดนี่แม่นวลฟังคลื่นไหน อ๋อ วันนี้ เดี๋ยวนี้คลื่น 104 อยู่ อ๋อ เจ้า อันฝายหินอยู่เนาะ ดี ฝายหินอยู่ ถ้าฝายมาก็จะปิดแล้วมั้ง เออ เออ แต่กะเนาะ แล้วก็ตังอันคลื่น 101 ก็ฟังได้อยู่เนาะ จูเก้ากลาง ผู้ก็ฟังหั้นนะกะเน่อ เจ้า วันนี้นะ 8 โมงนะ เปิ้นจะปิด เออ ก็ลืมประกาศไปหอ ศรัทธาญาติโยม วันนี้เปิ้นจะปิดสถานี 8 โมงเน่อ คลื่นฝายหินนะ เปิ้นจะปิดซ่อม เปิ้นจะเอาเสาเก่าลุง เอาเสาใหม่ขึ้น ประมาณสักวันสองวันนี่เน่อ อดเอาเน่อ ศรัทธาเน่อ วันพูกเจ๊านี่บ่ได้ฟังออก แต่ตุ๊ลุงมาออกอยู่ ฟังเมืองฝาง ฟัง 101 ป่าแดด แล้วก็ฟังตังปุ้น อันแม่แจ่ม ฟังกั๋นได้ แล้ว ฟังน่านฟ้า เออ ฟังน่านฟ้าเน่อ ฟังน่านฟ้า วันนี้ 8 โมง เปิ้นจะเอาเสาเก่าลุง เอาเสาใหม่ขึ้น แล้วเสาทาวเวอร์ เจ้า ลืมประกาศไป เจ้า ขอบคุณเน่อแม่นวลเน่อ ตุ๊ลุงจบเวลาปอดี เอาขอขอบคุณกู้เสงกู้สายเน่อ เดี๋ยวก็เดี๋ยวฟังท่านมหาประสิทธิ์ต่อ ป้อน้อยบุญปัน เสาหิน สายแหลกเน่อ ฝาง สายตี้สองก็แม่น้อยกาดนัด ดอนหลง สายตี้สามก็แม่เพ็ญขาวเตี้ย สายตี้สี่ก็แม่ศรีทร หนองบัว ไชยปราการ สายตี้ห้าก็แม่เอื้องไพร ชัยยองดงฤๅษี สายตี้หกก็ป้อบุญตันป่าไร่ สายตี้เจ็ดก็แม่สุพรรณ มงคลพันธ์ ห้วยไทรเน่อ บ้านห้วยไทร สายตี้แปดก็แม่บัวคำตาจ้าง หนองหล่อง สายตี้เก้าก็แม่แดงรัตนาตะล่อมขาว ป่าข่อยไต่ แม่ก้า สายตี้ 10 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญเน่อ ป่าไม้แดงดอยสะเก็ด สายตี้ 11 ก็แม่ฟองคำ ห้วยป่าตอง ป่าไผ่เน่อ สายตี้ 12 ก็นักร้องน้องเบี้ยว สายตี้ 13 ก็ป้อบุญมีเมืองกลาง สายตี้ 14 ก็แม่สุแก้ว ศรีลาภรณ์ สายตี้ 15 ก็ป้อเสี่ยวชัย เหล็กกันทาเน่อ น้ำดิบน้อย ดงนิมิตร สายตี้ 16 ก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 17 ก็แม่สุภรักษ์ สันพระเจ้าแดง สายตี้ 18 ก็พระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด นำปัญหามาด้วย สายตี้ 12 แม่จันติ๊บ เกตกาลาม สายสุดท้าย สายตี้ 20 แม่นวลป่าแดดเน่อ เอาขอบคุณกู้เสงกู้สาย วันนี้ตุ๊ลุงอู้ไว อู้โวยไปหน่อยก็ขอสุมาอภัยเน่อ บึ้นแลงมาฟังกั๋นได้ใหม่นะ บึ้นแลงออกอยู่เน่อ บ่าย 3 โมงนะ สารธรรมยามแลง พวกเจ้าก็ฟังกั๋นต่ออยู่ วันนี้นำรายการจากลาศรัทธาไปก่อนเน่อ ก็เดี๋ยวก็ฟังท่านพระมหาประสิทธิ์ต่อ เจริญปอน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วมพิธีบรรจุพระบรมสารีริกธาตุและวัตถุมงคล เจดีย์ชเวดากองจำลอง ณ วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันที่ 12 สิงหาคม 2563 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยคณะศิษยานุศิษย์ พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคล แบบแปลน แบบแผนผัง หื้อเกิดความซื่อตรง ซื่อสัตย์สุจริตต่อกั๋น เป๋นต้นคิด เป๋นต้นแบบ เป๋นต้นไม้ หื้อฮ่มไม้ใบบัง ผู้อยู่ก่อนก็เป๋นรุ่นปี้ อยู่ต่อมาก็เป๋นผู้รุ่นรอง รุ่นถัดกั๋นไปเรื่อยๆ เป๋นต้นน้ำ อยู่ตี้ไหน มีน้ำใสใจ๋จริง มีน้ำใสใจ๋แจ้ง อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ เป๋นผู้ใหญ่หื้อนอนคว่ำ เป๋นผู้น้อยหื้อนอนหงาย เป๋นต้นไม้และเป๋นต้นน้ำ เป๋นต้นไม้ เป๋นต้นทุน เป๋นทุนตี้เฮาต้านตังหลายก็จะต้องเป๋นเสบียงต่อไปตางหน้า โลกนี้อยู่เพื่อจักไป โลกหน้าไปเพื่อจักอยู่ เกิดมาดีก็เพราะว่ามีบุญ อยู่อย่างมีคุณ จักไปก็จะได้มีทุนรอนในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ เฮาสามารถรังสรรค์เลือกสรรเอาได้ต๋ามต๋นต๋ามตั๋ว ตี้เฮาต้านตังหลายสามารถกระทำบำเพ็ญหื้อเป๋นไป เพราะฉะนั้นถือว่าทุกคนได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนาแล้ว ก็พยายามทำในสิ่งที่ดี ละเว้นในสิ่งที่มันบ่ดีตังหลาย วันนี้เป๋นวันศุกร์สุดสัปดาห์ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เปิ้นกล่าวเอาไว้ว่า คนเกิดใน 7 วัน ชะตาชีวิต คนเฮามนุษย์เกิดมาเพื่อใซ้กรรม กรรมใผกรรมมันตี้เฮาฮัก เฮาทำกั๋นมาก่อนนั้น พ่องชะตาดีเกิดมามีเงินหมื่น เงินแสน เงินล้าน พ่องชะตาเกิดมาตุ๊กข์มาต่ำ ก็ล้มล่อต๋าย แล้วแต่